بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު މިރޭ މި ވާހަކަ ދެއްކެނީ އިސްލާމީ ޝަރީޢަތުގެ ރަޙްމަތުގެ ސިފަޔާ ބެހޭގޮތުން، ޝަރީޢަތުގެ އޯގާތެރިކަމާ ބެހޭގޮތުން. އެއީ މި ޒަމާނަކީ މި ޝަރީޢަތުގެ ވާހަކަ އެކި ފާޑުފާޑަށް، އެކި ދިމަދިމާލުގަ، އެކި ބާވަތްބާވަތުގެ މީހުން ދައްކަން ފަށާފާ ޒަމާން. މި ވާހަކަތަކަކީ އިސްލާމީ ތާރީޚުގެ ރަން ޒަމާނުގަ ނުވަތަ އިސްލާމީ ޝަރީޢަތް އެ މުޖްތަމަޢުތަކެއްގަ ތަންފީޒު ކުރެވުން ގޮސްފާވި ޒަމާނުގަ ދެކެވެމުން ދިޔަ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑުމެން ތާރީޚީ ގޮތުން ބަލާލާފިކަމުގަ ވާ ނަމަ، 1924 ވަނަ އަހަރު ޢުސްމާނީ ޚިލާފަތް ވައްޓާލާ، އެއަށްފަހުގަ އެތައް ސަތޭކަ އަހަރަކަށް ދެމިގެންދިޔަ އިސްލާމީ ޚިލާފަތް ވެއްޔާ މޮޑެލެވި، އެ ޚިލާފަތުގެ ބަދަލުގަ ތުރުކީގަ ޢިލްމާނީ ދައުލަތެއް ޤާއިމްކުރެވުނު. އެއީ މުޞްޠަފާ ކަމާލް އަތާތުރުކް އިސްކޮށް ބަހައްޓާގެން ހުޅަނގުގެ މީހުން ތުރުކީގަ ބިނާކުރި ޢިލްމާނީ ދައުލަތް، ސެކިއުލަ ދައުލަތް. މި ދައުލަތް ޤާއިމު ކުރުމަށްފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތާ ބެހޭ ގޮތުން އެކި ބާވަތްބާވަތުގެ ވާހަކަ ދައްކާ މީހުންގެ އަޑު ގަދަވެގެން ދިޔަ. އެ ޝަރީޢަތުގެ ޙުކުމްފުޅުތައް މީސްތަކުން ކުރިމަތީގަ އެއީ ހުތުރު އެއްޗެއް ގޮތުގަ، އެއީ ހަރުކަށި އެއްޗެއް ގޮތުގަ، އެއީ މި ޒަމާނާ އެކަށީގެން ނުވާ ބޯދާ ޒަމާނެއްގެ އެއްޗެއް ގޮތުގަ، އިސްލާމުންގެ ނަމުގަ ތިބި ބައެއް މީހުން ވާހަކަ ދައްކަން ފެށީ މިދެންނެވި ދައުލަތުގެ ތެރޭގަ. އެ ދައުލަތުގެ އެންމެ އިސް ބޭނުމެއްކަމުގަ އޮތީ، އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރަމުން ދިޔަ އަދި ކިއެއްތަ އިސްލާމީ މުސްލިމުންގެ އެއްބައިވަންތަކަމުގެ ރަމްޒެއްކަމުގަ ވެފައިވާ އިސްލާމީ ޚިލާފަތް ވައްޓާލެވި، އިސްލާމުންގެ ޒާތީ ދިރިއުޅުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް އެއްފަރާތް ކުރުން. އެ ޝަރީޢަތުގެ ކުދިބޮޑު އެންމެހާ ޙުކުމްފުޅުތަކުން އިސްލާމުން ހަށިފޮޅާލުމުގެ ވިސްނުން އިސްލާމުންނަށް ދޭން ފެށި މި ދައުލަތަށް ފަހުގަ. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ދުރާލާ ރޭވިގެން، ޔަހޫދީންނާއި ނަޞާރާއިން އަޑީގަ ތިބެ ހިންގަމުން ދިޔަ ކެހިވެރި ޙަރަކާތްތައް، ފިކުރީ ގޮތުން، މާނަވީ ގޮތުން އުއްމަތާ ދެކޮޅަށް ކުރަމުން ދިޔަ އަނިޔާވެރި ހަނގުރާމަ. އެ ހަނގުރާމައިގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް ކުޑަމިސް ކުރެވި، އެ ޝަރީޢަތަކީ ނުވަތަ ޝަރީޢަތުގެ ޢިލްމަކީ މީސްތަކުންގެ ތެރޭގަ ނަފްރަތު އުފެދިފައިވާ އެއްޗެއް ކަމުގަ މީސްތަކުންގެ ތެރޭގަ ދައްކަން ފެށި. އަދި އޭގެ ބަދަލުގަ ދީނުގެ ޢިލްމާއި ދީނުގެ ޢިލްމުވެރިން ނިކަމެތި ކުރުމަށް ފަހުގަ، އަދި އިސްލާމީ މުޖްތަމަޢުތަކުގަ ދިރިއުޅުމުގެ މައިދާންތަކުންނާއި، އަދި އެނޫންވެސް އިސް މަޤާމްތަކުންނާއި، ތަފާތު ފަންތިތަކުން ޢިލްމުގެ އަހުލުވެރިންނާއި، ޝަރީޢަތުގެ އަހުލުވެރިން އެކަހެރިކޮށް، އޭގެ ބަދަލުގަ ވަޟުޢީ ޤާނޫނުތަކާއި، އެ ޤާނޫނުތަކުގެ އަހުލުވެރިން އެއީ އެ ޢިލްމުގެ އަހުލުވެރިން ކަމުގަ، އެއީ މުފައްކިރުން ކަމުގަ، އެއީ ޝަޚްޞިއްޔާތުތައް ކަމުގަ، އެއީ މުޖްތަމަޢުތައް ބިނާކުރާ މީހުން ކަމުގަ މީސްތަކުންނަށް ދައްކަމުން ދިޔަ. އެބައިމީހުންގެ ނުފޫޒާއި ބާރު، އެބައިމީހުންގެ އަޑު މުޖްތަމަޢު ތެރޭގަ ދުވަހެއް ދުވަހަކަށް ގިނަވަމުން ގޮސް، މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ވެސް ފޯރަމުން މިދަނީ މިދެންނެވި އަނިޔާވެރި ޙަރަކާތުގެ އަސަރުތައް. މުސްލިމުން ގޮތުގަ ތިބެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތު ޙުކުމްފުޅުތަކާ މެދުގަ އެމީހުން ހިތުހުރިހާ އެއްޗެއް، ހިތުހުރިހާ ގޮތަކަށް ވާހަކަ ދެއްކެވުން މިއަދު މިވަނީ ދާން ފަށާފަ. އެއްވެސް ކަހަލަ ހައިބަތެއް އެ ޝަރީޢަތާ މެދުގަ، އެއްވެސް ކަހަލަ ހައިބަތެއް އެ ޝަރީޢަތުގެ އަސްލުތަކާ މެދުގަ ބައެއް މީހުންގެ ހިތުގަ މިއަދު ނެތް. އަދި ކޮބާތޯ އަޅުގަނޑުމެން ފަދަ އިސްލާމީ މުޖްތަމަޢެއްގެ ތެރޭގަ އެފަދަ ޚިޔާލުތައް، އެފަދަ ވާހަކަތައް ދެކެވުމުގެ ވާހަކަ މިއަދު މިވަނީ ޢާއްމުވެފަ. މީ ހަގީގަތުގައިވެސް މި ޢިލްމާނިއްޔަތުގެ، ސެކިއުލަރިޒަމްގެ، ލާދީނިއްޔަތުގެ ނުރައްކާތެރިކަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލައިފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަވެސް މި ކަންކަމަށް ބާރުދެވި، މި ވައްޓަފާޅިއަށް އަޅުގަނޑުމެން މުޖްތަމަޢުތައް މިވަނީ ހިނގަން ފަށާފަ. އެގޮތުން ޝަރުޢީ ދާއިރާގެ ޢިލްމާއި ޝަރުޢީ ދާއިރާގަ އުނގެނިފާ ތިބި މީސްމީހުންނަކީ، މުޖްތަމަޢު ތެރޭގަ އެހެން ނަޒަރިއްޔާތަކުން، އެހެން ވައްޓަފާޅިއަކުން ދެކެވޭ ބައެއްކަމުގަ ދެކެން ފަށާފި. އަދި އޭގެ ބަދަލުގަ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން، އިސްލާމް ދީނާ ޚިލާފް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތާ ދެކޮޅު، އަދި ކީއްތަ ދީނުގެ ޢަދާވާތްތެރިން އުފައްދާ ތަންތަނުން ތަޢުލީމު ޙާޞިލް ކޮށްފާވާ އަޅުގަނޑުމެންގެ ޢިބާރާތުން ނަމަ ހުޅަނގުގެ ގާތުން ކިރުދީފާވާ މީހުން. އެމީހުންގެ ފެންބޮއެ، އެމީހުންގެ މުޖްތަމަޢުތަކުގަ ބޮޑެތިވެފާވާ މީހުން، އިސްލާމް މުޖްތަމަޢުތައް ހަލާކުކުރުމަށްޓަކާ، މުޖްތަމަޢު ތެރޭގަ މި ނުރައްކާތެރި ނުބައި ތަޞައްވުރު ދައްކަމުން މިދަނީ އިސްލާމީ ޝަރީޢަތާ މެދުގަ. މިއަދު މުސްލިމުންނަށް ވަރަށް ބޮޑަށް އެނގެން އެބަ ޖެހޭ، އިސްލާމީ ޝަރީޢަތް އޭގެ ހަގީގީ މާނާގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތު އެކުލެވިފާވާ ރަޙްމަތާ އޯގާތެރިކަމާ، އެ ޝަރީޢަތުގެ މަތިވެރި ޙުކުމްފުޅުތަކުން އިންސާނީ މުޖްތަމަޢުތަކަށް ގެނެސްދީފާވާ ޞުލްޙަ މަސަލަސްކަމާއި އަމާންކަން މިއަދު މުސްލިމުން އެނގެން އެބަޖެހޭ. ﷲގެ ޝަރީޢަތުގާކަން އިސްލާމީ ޢަޤީދާއަށާއި، އިންސާނުގެ ނަފްސަށާއި، އިންސާނުގެ މުދަލަށާއި، އިންސާނުގެ އަބުރާ ޢިއްޒަތާއި، އިންސާނުގެ ކަރާމަތަށް ރައްކާތެރިކަން ގެނެސްދީފާވާ ހަމައެކަނި ޝަރުޢީ ނިޒާމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތްކަން މުސްލިމުން އެނގެން އެބަޖެހޭ. ހެކިތަކާއި ބުރުހާނުތަކާއެކު، ޙުއްޖަތްތަކާ އެކުގަ، ޝަރީޢަތުގަ ހުރި ޙުކުމްފުޅުތަކުގެ ދަލީލުތަކުގެ އަލީގަ އަޅުގަނޑު މުސްލިމުންނަށް، އިސްލާމީ ޒުވާނުންނަށް، އިސްލާމީ ދަރިންނަށް އެނގެން އެބަޖެހޭ ކޮބާކަން ޝަރީޢަތުގަ ހުރި މާތް މަތިވެރި ސިފަތަކަކީ. އެހެން ނޫނިއްޔާ، އެ ޢިލްމީ ގޮތުން އެކަންކަން އެނގިފާ ނެތްކަމުގަ ވާ ނަމަ، ވަރަށް ގިނަ ފަހަރަށް އަޑުގަދަ ދިމާލަށް މީހުން ލެނބޭ ގޮތް ދިމާވޭ. މިއަދު ދުނިޔޭގެ މީޑިއާ މިވަނީ އިސްލާމީ ޝަރީޢަތް ހުތުރުކޮށް، މީސްތަކުންގެ ތެރޭގަ ނަފްރަތު އުފެއްދުމަށްޓަކާ މުޅި ދުނިޔޭގެ މީޑިއާ މިވަނީ ވަށާލާފަ. އެ މަސައްކަތް ކުރަމުން މިދަނީ. ޝަރީޢަތު ކޮންމެ ޙުކުމަކާ މެދުގަ މީސްތަކުން ތެރޭގަ ނަފްރަތު އުފެއްދުމަށްޓަކާ ޔަހޫދީންނާއި ނަޞާރާ މިވަނީ އަތުގުޅާލާފަ އިސްލާމް ދީނާ ދެކޮޅަށް. މުސްލިމުން ވަނީ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގައިވެސް މިއަދު ނިކަމެތި ބައެއްކަމުގަ ވެފަ. މިފަދަ ހަނގުރާމަވެރި ޒަމާނެއްގަ، ފިކުރީ ހަނގުރާމައެއްގެ މައިދާނުގެ ތެރޭގަ، 24 ގަޑިއިރު އަޅުގަނޑުމެންނަށް ހަމަލާތައް ބަދަލުވަމުންދާ ޒަމާނެއްގަ، އެއީ އަޑުއިވޭ އެއްޗެއްސާއި، ފެންނަ އެއްޗެއްސާއި، އަޅުގަނޑުމެން ކިޔާ އެއްޗެއްސާއި، މި ހުރިހާ ވަށާގެން މިވާ ހަނގުރާމައިގެ ވަސީލަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން މައިދާނުގަ އަބަދާ އަބަދު އުޅެމުން ދާއިރުގަ، ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދަރިންނަށް ވިސްނާދޭން ޖެހޭ ކޮބާކަން ހަގީގަތަކީ. ކޮބާކަން ޝަރީޢަތުގެ މަތިވެރި ސިފަތަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެންމެ ފުރަތަމަ އަސާސީކޮށް އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ހަގީގަތެއް، ﷲގެ ޝަރީޢަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްވަންތަކަމާއި، އެ އިލާހު އެކަލާނގެ ޒާތުފުޅަށް ލައްވާފާ މަތިވެރި ސިފަފުޅުތަކުގެ ތެރެއިން އެ އިލާހު ބާވާލައްވާފާ ޝަރީޢަތުން އެ އިލާހުގެ ވަޙީއެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. އެ ކަލާމްފުޅު ޝަރަޙަ ކުރެއްވުމަށްޓަކާ ފޮނުއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު. އަދި އުއްމަތުގެ އިޖްމާޢު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް. އެ ޢިލްމުވެރިން އޭގެ އަސާސްތައް މައްޗަށް ކުރައްވާފާވާ މަތިވެރި އިޖްތިހާދު އެއީވެސް އަޅުގަނޑުމެން އިސްކަން ދޭންޖެހޭ އިޖްތިހާދެއް. މިގޮތުން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ މި މައުޟޫގަ އިސްލާމީ ޝަރީޢަތުގެ މަތިވެރި މަޤްޞަދުތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފަ ވަނީ، އިންސާނުންގެ ދީނީ އަދި ދުނިޔަވީ އެންމެހާ މަޞްލަޙަތުތަކެއް، އެންމެހާ ލާބައާއި މަންފާ ހުރި ގޮތްތަކެއް ފުރިހަމަކޮށްދެވިފައިވާ ހަމައެކަނި ނިޒާމަކީ ﷲގެ ޝަރީޢަތްކަމަށް ވާހަކަ ދައްކަވަމުން ވިދާޅުވެފަ ވަނީ، فإن الشريعة مبناها وأساسها على الحكم ومصالح العباد في المعاش والمعاد. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް ބިނާވެފައިވާ ބިންގަލަކީ، އަސާސަކީ، على الحكم ومصالح العباد، އެއީ ޙިކްމަތުގެ މައްޗަށާއި، އަޅުތަކުންގެ ދުނިޔަވީ އަދި އުޚްރަވީ އެންމެހާ މަޞްލަޙަތުތަކެއްގެ މައްޗަށް، އެންމެހާ ލާބަޔާއި މަންފާ ހުރި ގޮތްތަކެއްގެ މައްޗަށޭ ﷲގެ ޝަރީޢަތް ބިނާވެފައިވަނީ. وهي عدل كلها. އެ ޝަރީޢަތުގެ ހުރިހާ ޙުކުމްފުޅުތަކެއް އެއީ އެއްކޮށް އެއީ ޢަދުލުވެރިކަމެއް. ޢަދުލު އިންސާފަކީ ﷲގެ ޝަރީޢަތަށް ކިޔާ އެއްޗެއް. އެ ޝަރީޢަތުގަ ހިމެނިފައިވާ ކުދިބޮޑު އެންމެހާ ކަންތައްތަކެއް. އެއީ އަޅުގަނޑުމެންގެ އަޅުކަމާ ގުޅުން ހުރި ކަމެއްކަމުގަވެސް، އަޅުގަނޑުމެންގެ މުޢާމަލާތްތަކާއި، އަޅުގަނޑުމެން ތެރޭ މިކިޔާ الأحوال الشخصية، ވަރިކައިވެންޏާ ގުޅުން ހުރި މައްސަލައެއްކަމުގަވެސް، ޢާއިލީ މައްސަލައެއް ވެސް، އިޖްތިމާޢީ، އިޤްތިޞާދީ މައްސަލައެއް ވެސް، އަދި ސިޔާސީ މައްސަލައެއް، މަދަނީ މައްސަލައެއް، ޖިނާއީ މައްސަލައެއްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ އެ ހުރިހާ ކަމަކާ ބެހޭ ޢަދުލު އައިސްފަވަނީ، މުޅި ޝަރީޢަތް ބިނާވެފަވަނީ ޢަދުލުގެ މައްޗަށް. ورحمة كلها، އެ ޝަރީޢަތް އެއްކޮށް ބިނާވެފަވަނީ ރަޙްމަތުގެ މައްޗަށް. ومصالح كلها، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މަޞްލަޙަތަށް ބާވާލައްވާފަ ޝަރީޢަތެކޭ. މުޅި ޝަރީޢަތް ބިނާވެފަވަނީ އަޅުތަކުންގެ މަޞްލަޙަތަށް. މަޞްލަޙަތުގެ މުރާދެއް ކޮބާ؟ މަޞްލަޙަތުގެ މުރާދަކީ އަޅުތަކުންނަށް ލާބަޔާއި މަންފާ ހުރި ކަންކަން. އެއީ ޟަރޫރީ ދަރަޖާއެއް ކޮންމެހެން އިންސާނާއަށް ފުރިހަމަ ކޮށްދޭންޖެހޭ، ލާޒިމު ކޮށްދޭންޖެހޭ ޟަރޫރީ ދަރަޖާގެ މަޞްލަޙަތުތަކާއި، އޭގެ ދަށުގައިވާ ޙާޖިއްޔާތުގެ ދަރަޖާގެ މަޞްލަޙަތުތަކާއި، އޭގެ ދަށުގައިވާ ތަޙްސީނިއްޔާތުގެ ދަރަޖާގެ މަޞްލަޙަތުތައް މި ހުރިހާ ދަރަޖައެއްގެ މަސްލަހަތުތައް ވަނީ އިސްލާމީ ޝަރީޢަތުގަ ފުރިހަމަކޮށްދެއްވާފަ. އެއަށްފަހު ވިދާޅުވަނީ، فكل مسألة خرجت عن العدل، އެއްވެސް މައްސަލައެއްގަ ޢަދުލުވެރިކަމުން އެއްކިބާވެ، إلى الجور، އަނިޔާވެރިކަމަށް ގޮއްސިކަމުގަ ވާނަމަ، وعن الرحمة إلى ضدها، ރަޙްމަތުގެ މަގު ދޫކޮށް އޭގެ އިދިކޮޅަށް ގޮއްސިކަމުގަ ވާނަމަ، وعن المصلحة إلى المفسدة، މަސްލަހަތު އެއްގޮތް ދޫކޮށް ފަސާދައިގެ މަގަށް ގޮއްސިކަމުގަ ވާނަމަ، وعن الحكمة إلى العبث، އަދި ޙިކްމަތުގެ ގޮތް ދޫކޮށް، ތާކުންތާކު ނުޖެހޭ ބޭކާރު ގޮތަކަށް މީހާ ގޮއްސިކަމުގަ ވާނަމަ، فليست من الشريعة، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތެއް ނޫނޭ. وإن أدخلت فيها بالتأويل، އެއީ މީހެއްގެ އަމިއްލަ ވިސްނުމަކުން، މީހެއްގެ އަމިއްލަ އިޖްތިހާދަކުން، ނުވަތަ ޚާއްޞަކޮށް ބުނާނަމަ ޤާޟީއެއްގެ އަމިއްލަ އިޖްތިހާދަކުން، ޙިކްމަތުން ބޭރުވެއްޖެޔާމު، ރަޙްމަތުން ބޭރުވެއްޖެޔާ، ޢަދުލުން ބޭރުވެއްޖެޔާމު، އަނިޔާވެރިކަމަށް ގޮއްސިކަމުގަ ވާނަމަ، އެއިން އެއްވެސް ފައިސަލާއަކީ ﷲގެ ޝަރީޢަތަށް ނިސްބަތް ކުރެވޭނެ އެއްޗެއް ނޫނޭ. މީހެއްގެ އަމިއްލަ ވިސްނުން، މީހަކަށް އަމިއްލަ ކަމެއް ވިސްނޭ ގޮތް، އޭގަ ހުރެދާނެ ގޯސްވެސް، އޭގަ ހުރެދާނެ ރަނގަޅުވެސް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަކަށް އެއްވެސް ކަހަލަ އުނިކަމެއް، އެއްވެސް ކަހަލަ އައިބުކަމެއް ނިސްބަތެއް ނުކުރެވޭނެ. އެއީ، އެ ޝަރީޢަތް އެ އިލާހު ބާވާލައްވާފަވަނީ، އެ އިލާހުގެ ޙިކްމަތްވަންތަކަމުގެ މައްޗަށް، އެ އިލާހުގެ ދެނެވޮޑިގަތުމުގެ މައްޗަށް، އެ އިލާހުގެ ޙިކްމަތްވަންތަކަމުގަ އައިބެއް ނުހިމެނޭހެން، އެ އިލާހުގެ ޢިލްމުފުޅުގަ އައިބެއް ނުހިމެނޭހެން، އެ އިލާހުގެ ޝަރީޢަތަށްވެސް އައިބެއް ނިސްބަތެއް ނުކުރެވޭނެ. އެހެންވެ، އެ ޝަރީޢަތް ވަނީ ހުރިހާ ގޮތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ކުރައްވާފަ. އެއަށްފަހު ވިދާޅުވަނީ، فالشريعة عدل الله بين عباده، ޝަރީޢަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން މެދުގަ ޢަދުލު އިންސާފު ޤާއިމުކުރުމަށްޓަކާ ބާވާލައްވާފަވާ ނިޒާމެއް. ورحمته بين خلقه وظله في أرضه، އެއީ އެކަލާނގެ ޚަލްޤުތަކުން މައްޗަށް އެކަލާނގެ ބާވާލެއްވި ރަޙްމަތެއް. وظله في أرضه، އެކަލާނގެ ބިމުގަވާ އެ އިލާހުގެ ހިޔާވަހިކަމެއް. އެ ޝަރީޢަތުން ބޭރުވެއްޖާމު، ދުނިޔޭގެ މަސްލަހަތުގައިވެސް އަޅުގަނޑުމެންނަށް ހިމާޔަތާ ރައްކާތެރިކަމެއް ނެތް. އެ ޝަރީޢަތުން އަޅުގަނޑުމެން ބޭރުވެއްޖެ ކަމުގަ ވާނަމަ، އުޚްރަވީ ޙަޔާތުގައިވެސް އަޅުގަނޑުމެންނަށް ހިމާޔަތާ ރައްކާތެރިކަމެއް ނުލިބޭނެ. މި ޢަޤީދާ، މި އަސާސް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. މިއަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހެނީ. މި ވާހަކަ އަޅުގަނޑުމެން މިއަދު ދައްކަނީ، އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ މި ދައްކަން ޖެހެނީ، އަޅުގަނޑުމެން އެ ޢިއްޒަތްތެރިވުމަށްޓަކާ. ފަހަރެއްގައިވެސް އިސްލާމުން ވެގެން ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތާ ދެކޮޅަށް މީހަކު އެއްޗެއް ބުނާއިރުގަ، ދީނުގެ ޙުކުމާ ބެހޭގޮތުން މީހަކު އިދިކޮޅަށް އެއްޗެއް ބުނާއިރުގަ ފިނޑިވެ އިށީންނަ މީހަކަށް. އެއިން ކޮންމެ މީހަކު އެ ދައްކަނީ އޭނާގެ ހަވާ ނަފްސުގެ ވާހަކަ. އެއިން ކޮންމެ މީހަކު އެ ދައްކަނީ އެ އިންސާނުން އަމިއްލައަށް އުފައްދާ ވަޟުޢީ ނިޒާމްތަކުގެ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ އިންސާނުންގެ ރައްބު ބާވާލެއްވި ޝަރުޢީ ޙުކުމުގެ ވާހަކަ. އެ ވާހަކަ ދައްކާކަށް އިންސާނަކު ލަދުގަންނާކަށް ނުޖެހޭނެ. އެ ވާހަކަ ދައްކާކަށް އިންސާނު ފަސްޖެހޭކަށް ނުޖެހޭނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިންސާނާ އޭނާގެ ހަވާ ނަފްސުގެ އެދުންތައް އަނެކުންނަށް އިލްޒާމުކުރަން ވާހަކަ ދައްކަން ލަދުނުގަންނަ އިރުގަ، ކީއްވެގެންތޯ ﷲގެ ޝަރީޢަތުގެ ވާހަކަ ދައްކަން އިންސާނާ ލަދުގަންނަންވީ؟ އެ ލަދުގަންނާކަށް އިންސާނާ ނުޖެހޭނެ. އަޅުގަނޑުމެން ފަޚުރާ ޢިއްޒަތާ ޝަރަފާއެކު ބުނަން ޖެހޭނެ ތި ދައްކަނީ ތިބާގެ އަމިއްލަ އެދުމުގެ ވާހަކައެއް. ތިބާޔާ ތިބާ ފަދަ މީހުން އަމިއްލަ އެދުންތަކަށް ހަދާފަހުރި އުސޫލުތަކުގެ ވާހަކައެއް. އަހުރެން މި ދައްކަނީ ﷲގެ ޝަރީޢަތް ހަތް އުޑުމަތިން ބާވާލެއްވި އިލާހު ކަލާމްފުޅު ވާހަކައެއް އަހަރެން މި ދައްކަނީ. އެޔަކަށް އަޅުގަނޑުމެން ލަދުގަންނާކަށް ނުޖެހޭނެ. އެޔަކަށް އަޅުގަނޑުމެން ފަސްޖެހޭކަށް ނުޖެހޭނެ. އެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. ކެރި ތިބެގެން އެ ވާހަކައާއެކު އަޅުގަނޑުމެން ސާބިތުވާން ޖެހޭނެ. މުޅި ދުނިޔެ އިދިކޮޅަށް އެދިޔަސް އެރިޔަސް އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ އިލާހީ ޝަރީޢަތުގެ މަތީގައި ޤަބޫލުކޮށްގެން. އެއީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން މައްޗަށް ފައިސަލާ ކުރެވޭނީ ﷲގެ މި ޝަރީޢަތަށް. ﷲގެ މި ޝަރީޢަތަށް ޢަމަލު ކުރިތޯ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނީ. އޭގެ މައްޗަށް އަޅުގަނޑުމެން ފައިސަލާ ކުރެވޭނީ. އޭގެ މައްޗަށް އަޅުގަނޑުމެން ސުވަރުގެއާ ނަރަކަޔަށް ދާނީ. ދުނިޔޭގެ އިންސާނުން ހަވާ ނަފްސު މައްޗަށް ހަދާފަހުރި ވަޟުޢީ ޤާނޫނުތަކަށް ނޫން ޤިޔާމަތް ދުވަހު ފައިސަލާ ކުރެވޭނީކީ. އޭގެ މައްޗަކަށް ނޫން ނަރަކަޔާ ސުވަރުގެ ވަނީކީ. އެއަށް އަޅުގަނޑުމެން ޢަމަލުކޮށްގެން އަޅުގަނޑުމެން ސަލާމަތެއް ނުވާނެ. މިއިން އެއްވެސް ޖަމާޢަތެއް ޖަމިއްޔާއެއް، އެއްވެސް ޖަމާޢަތެއްގެ ބަޔަކު ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންގެ ފަރާތުން ޖަދަލު ކުރާކަށް އައިސް ނުތިބޭނެ އެ ޤާނޫނުތަކުގެ ހިމާޔަތެއްގައި. ރައްބުލް ކާއިނާތުގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރޭނީ މި ޤުރްއާނާ ބެހޭގޮތުން. ސުވާލު ކުރޭނީ ޙަދީޘާ ބެހޭގޮތުން. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މިދޫކޮށްފަ އެހެން ދިމާލަކަށް ދީލާލެވެން ނެތީ. ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިދެންނެވި ވަޟުޢީ ފަލްސަފާތަކަށް ޖަދަލު ކުރާ މީހުންނަށް ހިމާޔަތްދީ ރައްކާތެރިކަން ދޭނެ ޖަމާޢަތްތަކާ ޖަމިއްޔާތައް އެބަހުރި. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފާނީ، ها أنتم هؤلاء جادلتم عنهم في الحياة الدنيا. ފަހެ އެބައިމީހުންނާ މެދުގަ ތިބައިމީހުން އެމީހުން ދިފާޢުގަ ދުނިޔޭގަ ޖަދަލުކޮށް އުޅުނީމޭ. فمن يجادل الله عنهم يوم القيامة أم من يكون عليهم وكيلا. ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ، އެ އިލާހުގެ ޙަޟްރަތުގަ، އެމީހުންގެ ބަދަލުގަ، އެމީހުންގެ ދިފާޢުގަ ވަކީލުކަން ހަދާނީ ކާކުހޭ؟ ޖަދަލު ކުރާނީ ކާކު ހެއްޔޭ؟ أمن يكون عليهم وكيلا. އެބައިމީހުންގެ ފަރާތުން ވަކީލެއް ގޮތުގަ، އެ އިލާހުގެ ދަރުބާރުގަ ވާހަކަ ދައްކާނީ ކާކު ހެއްޔޭ؟ އެއްވެސް މީހަކަށް ﷲގެ ފެން ހިފާގެން ނޫނީ ޤިޔާމަތްދުވަހު ސަލާމަތެއް ނުވޭނެ. އެއްވެސް މީހަކަށް ވަޟުޢީ ނިޒާމެއް ހިފާގެން ގޮސް ﷲ ޙަޟްރަތުގަ ޖަވާބުދާރީ ނުވެވޭނެ. ﷲގެ ފޮތަށް އެ އިލާހުގެ ނަބިއްޔާގެ ސުންނަތަށް އަޅުގަނޑުމެންނަށް ފައިސަލާ ކުރޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ޝަރީޢަތް ޢިއްޒަތާއި ޤަބޫލުކޮށް އޭގެ މައްޗަށް ޢަމަލު ކުރަން ޖެހެނީ. އެމީހުންނަކީ ﷲ ބާވާލެއްވި ޝަރީޢަތު އެއްކަމަށް ޤަބޫލުކުރާ ބައެއް ނޫން. އެމީހުންނަކީ މަރުވުމަށްފަހުގަ އަލުން ދިރުއްވާ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ހިސާބު ބެއްލެވޭނެ ކަމަށް ޤަބޫލުކުރާ ބައެއް ނޫން. އެހެން ވެއްޖެ އެމީހުން އުޅޭނެ ގޮތަކަށް އެމީހުން އުޅެނީ. އެއީ އެމީހުންގެ ޢަޤީދާގެ ޤަބޫލުކުރުމުގެ ތެރެއިން އައިސްފައިވާ އެއްޗެއް. އެކަމަކު އަޅުގަނޑުމެން އިލާހީ ފޮތަކަށް އެބަ އީމާންވަން. އިލާހީ ޝަރީޢަތަކަށް އެބަ އީމާންވަން. އޭގެ މައްޗަށް ފައިސަލާ ކުރޭ ކަމަށް ޤަބޫލުކުރޭ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޖެހޭ ޢަމަލާއި ބަހުން އެ ޝަރީޢަތް ތަންފީޒު ކުރަން. އެ ޝަރީޢަތަށް ޢަމަލު ކުރަން. ކުރިން އިސްވެ ބަޔާން ކުރި ފަދައިން ޤިޔާމަތް ދުވަހު ނިކަމެތިވެފާ މީހެއްކަމުގަ އެމީހާ ވާނެ. އެއިން އެއްވެސް ފަރާތެއް، އެއިން އެއްވެސް ފަރާތެއްގެ ޙިމާޔަތާ ރައްކާތެރިކަން ނުތިބޭނެ. ހަމަ އެންމެހާ މީސްތަކުން އާދަމުގެފާނުން ފެށިގެން ގޮސް، އެންމެ ފަހުން އުފެއްދެވި އެންމެހާ މީސްތަކުން، يحشر الناس حفاة عراة غرلا، މީސްތަކުން މަޙްޝަރު ކުރެވޭނީ ފައިވާނަށް ވެސް ނާރާ، އޮރިޔާން ޙާލުގަ ޚިތާނު ވެސް ނުކޮށް ކޮންމެ ފަރުދަކު އެކަނި ﷲ ޙަޟްރަތުގަ ހުންނާނެ. އެއްވެސް މީހަކު އަނެކާގެ މަޞްލަޙަތު ވާހަކައެއް ނުދައްކާނެ. މީހާ އޭނާގެ މައިންބަފައިން ދޫކޮށްފަ ދުވާ ދުވަސް، މީހާ އޭނާގެ ދަރިން ދޫކޮށްފަ ދުވާ ދުވަސް، މީހާ އޭނާގެ އަޚުންނާ އުޚްތުން ދޫކޮށްފަ ދުވާ ދުވަސް، ކާކަށްތޯ އަނެކަކު އެހީތެރިކަން ފޯރުކޮށްދޭނީ؟ އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ ވާހަކަ، އެ ކިޔަމަންތެރިވުމުގެ ވާހަކަ، އެއީ އަޅުގަނޑުމެން ޢަޤީދާގެ އެތެރެއިން ނިކުންނަ ޢަމަލީ ސިފައެއް. އެ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. ފަހަރެއްގަ ވެސް އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެންނަކަށް ނެތް އެ ގޮވާ ގޮވެލިތައް ކުރިމަތީގަ ކުރުކަކޫ ޖެހޭކަށެއް. ޖަހާގެން ނުވާނެ. އިސްލާމް އެއީ ޢިއްޒަތެއް، އިސްލާމް އެއީ ޝަރަފެއް، އޭގެ މައްޗަށް އަޅުގަނޑުމެން ޢިއްޒަތް ހޯދަން ޖެހޭނެ. އެނޫން އެއްޗެއް ނެތް އަޅުގަނޑުމެން ޤަބޫލު ކުރާ. މުސްލިމުން ފަހަރެއްގަވެސް ފަސްޖެހިގެން ނުވާނެ މި ޢަޤީދާ ހާމަކުރާކަށް، މިއަށް ޢިއްޒަތްތެރިވެ މި ވާހަކަ ދައްކާކަށެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިސްލާމީ ޝަރީޢަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އެއީ ވަރަށް ފުޅާ މާނައެއްގަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަ. އެ ޝަރީޢަތުގެ ތެރޭގަ ޢަޤީދާގެ އެންމެހާ ކަންކަން އެބަ ހިމެނޭ، އަޅުކަމުގެ އެންމެހާ ކަންތައްތައް އެބަ ހިމެނޭ، މުޢާމަލާތްތައް އެބަ ހިމެނޭ. އިންސާނުންގެ ތެރޭގަ ހިނގާ ހުރިހާ މުޢާމަލާތްތަކެއް ﷲގެ ޝަރީޢަތުގެ މައްޗަށް ޢަމަލު ކުރަން ޖެހޭނެ. އެއީ ހަމައެކަނި ކޯޓުގަ ކުރާ ޙުކުމްތަކެއް ނޫން. އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ދޭދޭ އަފްރާދުންގެ ތެރޭގަ ހިނގާ މުޢާމަލާތްތައް ވެސް ﷲގެ ޝަރީޢަތާ އެއްގޮތަށް އަޅުގަނޑުމެން ފައްތަން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ޢިލްމާނީންގެ އަހުލުވެރިން، ސެކިއުލަރިޒަމްގެ އަހުލުވެރިން، ލާދީނިއްޔަތުގެ އަހުލުވެރިން މުޅިން ވެސް ހަމަލާ މި އަމާޒު ކުރަނީ އިސްލާމީ ޝަރީޢަތުގެ ޙައްދުތަކާ ދިމާލަށް. އެއީ ކީއްވެގެންތޯ؟ އިސްލާމީ ޝަރީޢަތުގެ ޙައްދުތަކާ ދިމާލަށް އެމީހުންގެ ހަމަލާތައް، އެމީހުންގެ ދޫތައް މި އަމާޒު ކުރާ ސަބަބަކީ، މުސްލިމުންގެ ތެރޭގަ ހުންނަ ޝަރީޢަތުގެ ޙިކްމަތްތަކާއި، ޝަރީޢަތުގެ އަސާސްތައް ނޭނގޭ، އިސްލާމީ ތަޢުލީމްތަކާ ބީރައްޓެހި، އިސްލާމީ ތަޢުލީމާތްތަކާ ބީރައްޓެހި ގޮތަށް ހެދި ބޮޑުވެފައިވާ ޒުވާނާޔަށް ވަރަށް ފަސޭހައިން ދައްކާލެވޭ އިސްލާމް ދީނަކީ ވަރަށް ހަރުކަށި ދީނެކޭ. އެހެންމަ އެ އަދަބުގެ ވާހަކަ ބޭރުފުށުން ދައްކާލާގެން، އޭގެ ނަތީޖާއަކީ ހަމައެކަނި އަދަބުން އިންސާނާ ދުރުކުރުމެއް ނޫނޭ. އެހެންނޫނީ ނިކަން ބައްލަވާ، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބައްލަވާ. ދިވެހިރާއްޖޭގަ ރަޖަމް ކުރުމުގެ އަދަބު ތަންފީޒު ކުރޭތޯ އެބަ؟ ޤިޞާޞް ތަންފީޒު ކުރޭތޯ އެބަ؟ އަތްކަނޑާތޯ ރާއްޖޭގަ އެބަ؟ ނުކުރޭ ދޮއްތޯ؟ ދެން ކީއްވެތޯ މިތާ އެއާ ދެކޮޅަށް ވާހަކަ ދައްކަނީ؟ ވާހަކަ ދައްކާ ގޮތުން ހީވަނީ ދުވާލަކު ހަތް މީހުން އަތްކަނޑާފަ، ފަސް މީހުން ރަޖަމްކޮށްފަ، އެތައް ބައިވަރު ގެއެއްގަ ހައްދު ޖަހާތީ އުޅޭހެން ހީވަނީ ދޮއްތޯ؟ އެމީހުން އަޑުގަދަކަމުން ހީވަނީ. އެކަމް ހަގީގަތުގަ މިތާ ކުރާ ކަމެއް ނޫން އަދި މީކީ. މިތާ ތަންފީޒު ކުރާ ކަމެއް ނޫން މީކީ. އެކަމް ދައްކާ ގޮތުން ހީވަނީ ރާއްޖޭގަ ދެން ނެތް އެކަމާ ހެދި އުޅެވޭ. ރާއްޖޭގެ އެތައް ބައިވަރު ބައެއްގެ އަތްކެނޑިފާ ތިބި. އެމީހުން ދައްކަނީ އެހެން. އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރަން ފަށާފިޔާ މުޖްތަމަޢު ތިންބައިކުޅަ އެއްބައި މީހުންގެ އަތެއް ނުހުންނާނެ. ދެބައިކުޅަ އެއްބައި މީހުން ކަންފަތެއް ނުހުންނާނެ. އަނެއްބަޔަކު ލޮލެއް ނުހުންނާނެ. މި ދައްކަނީ ތަންކޮޅަކީ. ބޭނުމަކީ ކޮބާތޯ؟ މި ދިމާލުން ހަމަލާ އަމާޒުކޮށްގެން ޝަރީޢަތުގެ ހުރިހާ ޙުކުމްތަކަކުން، ހުރިހާ ޢަމަލަކުން، ނަމާދުވިޔަސް، ޒަކާތްވިޔަސް، ރޯދަވިޔަސް، ދީންވެރިކަމުގެ މުޅި ޢަމަލުން، މުޅި ޙަޔާތުން، އިންސާނާގެ ޙަޔާތުން އިސްލާމް އެއްކޮށް ހަށިފޮޅާލުން. އެހެންވީމަ، އެފަދަ ޝަރީޢަތެއް އޮންނަ ނަމާދެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެފަދަ ޝަރީޢަތެއް އޮންނަ ރޯދައެއް ހިފާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެހާ ހަރުކަށި ޝަރީޢަތެއް އޮންނަ އެއްވެސް ޢަމަލެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އިސްލާމް އެއްކޮށް ހަށިފޮޅާލަން. އެހެން ނޫނީ އެ ވާހަކަ ދައްކާކަށް ނުޖެހޭ ދޮއްތޯ؟ އެމީހުންގެ ވިސްނުން ވިސްނާކަން ވެއްޖާ މިތާ ނުކުރާ ކަމެއް، މިތާ ތަންފީޒު ނުކުރާ ކަމެއް، އެ ވާހަކަ ދައްކާކަށް ނުޖެހޭ. އެކަމަކުވެސް ބޭނުން ވަނީ އޭގަ ބުޅި އަޅުވާފަ، އޭގަ ގޮށްޖަހާފަ، އޭގަ ބަނދެފަ، އެ ވާހަކައިގެ ޒަރީޢާއިން މުޅި ޝަރީޢަތުގެ ހުރިހާ ޙުކުމްފުޅުތަކުން އިންސާނީ މުޖްތަމަޢު، އަޅުގަނޑު މުޖްތަމަޢު އެއްކޮށް ހަށިފޮޅާލި. އެހެންވީމަ އިސްލާމް ބޭނުމެއް ނޫނޭ. ބޭނުންވަނީ އެބުނާ ޒަމާނީ ނިޒާމެކޭ ބޭނުންވަނީ. އެހެންމެ އަޅުގަނޑުމެންނަށް ފެންނަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ތެރޭގެ ކަންކަން ނިންމާ ބޭފުޅުން ވެސް ނަމޫނާ މުޅިން ވެސް މިސާލެއް ޖަހަން ވެއްޖާ މުޅިން ވެސް ޖައްސަވާނީ ހުޅަނގުގެ ގައުމުތަކަށް. އެ ޝަރީޢަތް ނެތް ގައުމުތައް. ނަމޫނާ ޑިމޮކްރަސީގެ ގައުމުތަކުގެ ވާހަކަ ޖައްސަވަމުން ޖައްސަވާ ގައުމުތަކުގަ އެތައް މިލިއަން މީހުން މަގުމަތީ ކާނެ އެއްޗެއް ނެތިފަ. ދުވާލަކު އެތައް ސަތޭކަ މީހުން އަންހެން ކުދިން، ފިރިހެން ކުދިން، ކުޑަކުދިން، މުސްކުޅިން ރޭޕް ކުރެވޭ. ނަމޫނާ ގައުމުތައް. ބިކަ ހާލުގަ ޖެހިފަ. އެކަމް ނަމޫނާ ގައުމުތައް މީ. ކޮބާތޯ ނަމޫނާ؟ ކޮބާތޯ އިންސާނުންގެ ހައްގު؟ ކޮބާތޯ ދިރިހުރުމުގެ ހައްގު؟ ކޮބާތޯ މީހާޔަށް އެކަން މީހުންނަށް މަގުމަތީގަ އަމާންކަމާ އުޅުމުގެ ހައްގު؟ ކޮބާތޯ އަމިއްލަ ވަޠަނުގެ އެމީހުންގެ އަމިއްލަ ޤައުމުގަ އަމިއްލަ ޤައުމަށް ނިސްބަތްވާ މީހުން އެ ޤައުމުގަ ކަރަންޓެއް ނެތް، ފެނެއް ނެތް، ފާޚާނާ ކުރަން ނިޒާމެއް ނެތް، އެހެންނަމަވެސް ނަމޫނާ ދައުލަތް. ހަމައެކަނި އިލްޙާދު އޮތީމަ، ހަމައެކަނި ކުފުރު އޮތީމަ. އެހެން އަޅުގަނޑަށް ފެންނާނެ މިއަދު މި ފަލްސަފާގެ އަހުލުވެރިން ގާތުގަ ދުނިޔޭގަ ލާހައްދޭ ހުރިހާ ފަންނަކީ، ހުރިހާ ބާވަތެއްގެ ތަޚައްޞުޞާތަކީ އިޙްތިރާމް ކުރެވޭ އެއްޗެއް އިސްލާމީ ޝަރީޢަތް ކިޔަވާ ބައި ނޫނީ. ހުރިހާ ފަންނެއްގެ އަހުލުވެރިންނަކީ އިޙްތިރާމް ކުރޭ، ޤަދަރު ކުރޭ ބައެއް އިސްލާމީ ޝަރީޢަތް ކިޔަވައިގެން ތިބި މީހުން ނޫނީ. ހުރިހާ ދީންތަކާއި ފަލްސަފާތަކީ އެއް އިޙްތިރާމްކޮށް ޤަދަރު ކުރަން ޖެހޭ އެއްޗެއް ﷲ ގެ ދީން އިސްލާމް ދީން ނޫނީ. އިސްލާމާ ގުޅިއްޖާމަ އެއިން އެއްވެސް އެއްޗެއް ކަރާމަތެއް ވެސް ނޯންނާނެ. އެ ގަބޫލުކުރާ އިންސާނެއް ހައްގެއް ވެސް ނޯންނާނެ. އެ ކިޔަވާ މީހުންގެ ތަޢުލީމީ ހައްގެއް ވެސް ނޯންނާނެ. އެ ތަންފީޒު ކުރަން ބޭނުން ބައެއްގެ އަމިއްލަ ހައްގެއް ވެސް ނޯންނާނެ. އިސްލާމާ ގުޅިއްޖެ ހުރިހާ އެއްޗަކާ ދެކޮޅުވާނެ. އެހެން ހުރިހާ އެއްޗެއްގެ އެމީހުންނަކީ އެއްބައެއް. އެ މި އިނގެނީ އަޅުގަނޑުމެންނަށް ﷲ ގެ ޢަދުއްވުންގެ ޙަމަލާތައް އަމާޒުކޮށްފަ ހުރީ ހަމައެކަނި އިސްލާމް ދީނާ ދެކޮޅަކަށް. އެއީ އެމީހުންގެ ހަވާ ނަފްސުގެ އެދުންތައް ކުރިމަތީގަ ހަމައެކަނި ކެރި ސާބިތުވެގެން އޮތް ޝަރީޢަތަކީ ދީނަކީ މިއަދުވެސް ﷲ ގެ ޝަރީޢަތްކަމުގަ ވާތީ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަން ވިސްނާ ފިކުރުކޮށް ޤަބޫލު ކުރަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ބޭނުމަކީ ޝަރީޢަތުގަ ހުރި އަދަބުތަކުގެ ވާހަކަ ބޭރުފުށުން ފެންނަން ހުރި ބައެއް ކަންކަން ދައްކާގެން، މުޅި ޝަރީޢަތުގެ ޙުކުމްފުޅުތަކުން މުޅި މުޖްތަމަޢު އެއްކޮށް ހަށިފޮޅާލުން، އެހިސާބުން ފެށިގެން އެމީހުންގެ، އެމީހުން ނިންމާ ނިމުން، އެމީހުން ހަދާ ޤާނޫނު، އެމީހުން ހަދާ ޤަވާޢިދު، އެމީހުން ގެންނަ ނިޒާމްތައް އެއީ ގަބޫލުކޮށްގެން އެހެން އިންސާނުން އޭގެ ދަށުގަ އުޅެންވީ. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުން ބޭރުން އިންސާނުން ހަދާ ވަޟުޢީ ފަލްސަފާތަކަށް އިންސާނުން އުޅުމަކީ އިންސާނުންނަށް އިންސާނު އަޅުކަން ކުރުމޭ. އެ އަޅުކަމުން ސަލާމަތް ކުރުމަށްޓަކައި ﷲ ގެ ޝަރީޢަތް ބާވާލެއްވި. އޭރުން އިންސާނާ މިނިވަންވާނެ. އެއީ އެންމެންގެ ވެ ރައްބު ބާވާލެއްވި ނިޒާމަށް އިންސާނާ ޢަމަލު ކުރީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި މުޤައްދިމާއަށްފަހުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ އަސާސީ ﷲ އީ ޚާލިޤުވަންތަ އިލާހު. ﷲ އީ އިންސާނުން ނެތުމުގެ ތެރެއިން އުފެއްދެވި އިލާހު. އެކަލާނގެއީ އިންސާނުގެ މައްޗަށް އެންމެ އޯގާވަންތަ އިލާހު. އެކަލާނގެ ވަނީ އެކަލާނގެ ޒާތުފުޅަށް ރަޙްމަތް ލާޒިމް ކުރައްވާފަ. ކީރިތި ޤުރްއާނުގަ ﷲ ވަޙީ ކުރެއްވި، كتب على نفسه الرحمة. އެ އިލާހު ވަނީ އެ އިލާހުގެ ނަފްސުފުޅުގެ މައްޗަށް، އެ އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް ރަޙްމަތް ލާޒިމް ކުރައްވާ، ފަރްޟު ކުރައްވާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުގަ ބަޔާންވެގެން އައިސްފަވޭ، އެކަލާނގެ ރަޙްމަތް 100 ބަޔަށް ބައްސަވާ، އޭގެ ތެރެއިން 99 ބައި އާޚިރަތް ދުވަހު މީސްތަކުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކާ، އެކަލާނގެ ޙަޟްރަތުގަ ފޮރުއްވެވި، ބޭއްވެވި އަދި އެއަށްފަހުގަ ދުނިޔޭގެ ކަލާނގެ ލެއްވި އެންމެ ރަޙްމަތެއްކަމަށް، އެ ރަޙްމަތުން މުޅި ދުނިޔޭގެ ހުރިހާ މީސްތަކުން ޖަނަވާރުންނަށް ދާން އެކެއް އެއްޗެއް އޯގާތެރިވަމުން މިދަނީ. އެކަލާނގެ ޒާތުފުޅަށް ލާޒިމް ކުރާފަ ސިފަ ރަޙްމަތުގެ ސިފައެކޭ. ޝަރީޢަތާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ނަބިއްޔާ ސިފަ ކުރެވިފައިވަނީ ކިހިނެއްތޯ؟ وما أرسلناك إلا رحمة للعالمين. ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ މެނުވީ ތިމަން އިލާހު ކަލޭގެފާނު ނުފޮނުވަން. އެހެންމަ އެ ޤުރްއާނާގެން ވަޑައިގެން ސާހިބާ ސިފަ ކުރެވިފައިވަނީ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ. އެހެންވީއިރުގަ އެ ޤުރްއާނާގެން ވަޑައިގެން ސާހިބާ ގެންނެވި ޝަރުޢީ ޙުކުމެއް، އެއީ ވައްކަން ކުރާ މީހުން އަތްކެނޑުން ކަމުގަ ވިޔަސް، އެއީ ޒިނޭ ކުރާ މީހުން ޙައްދު ޖެހުން ކަމުގަ ވިޔަސް، ރަޖަމު ކުރުން ކަމުގަ ވިޔަސް، އަދި ޤިޞާޞް ހިފުން ކަމުގަ ވިޔަސް، ރަޙްމަތުގެ ނަބިއްޔާ އެކަންކަމާގެން ވަޑައިގެންނެވި އެއްވެސް ކަމެއް ރަޙްމަތުން ބޭރުވެފައެއް ނޯންނާނެ. އެ ޤަބޫލެއް ނުކުރާ އަޅުގަނޑުމެންނަކަށް. ﷲ ގެ ޝަރީޢަތުގަ ރަޙްމަތުން ބޭރު އެއްވެސް އެއްޗެއް ނޯންނާނެ. އެއީ ރަޙްމަތާގެން ފޮނުވުނު ނަބިއްޔާގެ ޝަރީޢަތްކަމުގަ ވާތީ. އެއީ ރަޙްމަތްވަންތަ އިލާހުގެ ޝަރީޢަތްކަމުގަ ވާތީ. އެ ޝަރީޢަތުގަ ނޯންނާނެ ރަޙްމަތުން ބޭރު އެއްވެސް ކަމެއް. އެކަން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިއަދު މީހުންގެ އަތްކެނޑުމާ މީހުން ގުނަވަންތައް ކަނޑާ ކޮށުން، މީހުންގެ ހަށިގަނޑު އެތެރޭގެ ގުނަވަންތައް ނެގުން އެއީ އަނިޔާ ކަމުގަ ދެކޭ ކަމަށް ވެއްޖެޔާ، ދުނިޔޭގެ އެއްވެސް ޤައުމެއްގަ އެއްވެސް އިންސާނެއްގެ ގުނަވަނެއް ކެނޑިގެން ނުވާނެ. އެކަމެއް އެހެނެއްނު ވަނީކީ. ގުނަވަން ކެނޑުމާ، ގުނަވަން ފެޅުމާ، އެއްޗިހި އެއްގޮތަށް ދިރާސާ ކުރުމާ، ހަށިގަނޑު އެތެރެއިން އެއްޗިހި ލައްވާގެން ބެލުމާ، މިކަހަލަ ކަންކަން ކުރުން އެއީ ދުނިޔޭގެ ދުވަހެއް ދުވަހަށް ކުރިއަރަމުން ދާންޖެހޭ އެއްޗެއް. އެއީ ހޮސްޕިޓަލްތަކުގަ ޤާއިމް ކުރެވޭ ނިޒާމް އެ ގައުމެއްގެ ޞިއްޙީ ގޮތުން ގައުމު ކުރިއަރާފައިވާކަމުގެ ދަލީލެއް އެއީ. ފަސޭހައިން ގުނަވަންތައް ކެފޭ، ފަސޭހައިން ގުނަވަންތައް ފަޅާ، ގުނަވަންތައް ކެނޑޭ އެއްޗިހި އެ ގައުމުތަކުގަ ހުރުމަކީ. ކީއްވެގެންތޯ އިންސާނާ ހަށިގަނޑު ގުނަވަންތައް ކަނޑަނީ؟ އެ ކީއްކުރަން ކުރާ ކަމެއް؟ އަޅުގަނޑުމެން ޑޮކްޓަރު މީހާގެ ޢަމަލަށް ބޭރުފުށުން ބަލާލާ ބުނާނެ ހާދަހާ ނުބައި އިންސާނެކޭ މިހާރު މީހެއްގެ ބަނޑު ފަޅާލާގެންނޭ އުޅެ. ކަނޑާ ކޮށާ ނެރެ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނެއް ކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް ވީޑިއޯ ފެނިއްޖެ ދެވަނަ ފަހަރަށް މަރުވިޔަސް ހޮސްޕިޓަލަކަށް ނުދާނެ. އެއީ ޑޮކްޓަރުންގެ ޢަމަލު ފެންނާތީ. އެކަމް ބޭރުފުށުން އެ މަންޒަރު ބަލާލީމަ ފެންނަނީ ވަރަށް ހަރުކަށި މަންޒަރެއް ދޮއްތޯ. އެކަމަކު އެ މަންޒަރާ މެދުގަ ޙިކްމަތުގެ ނަޒަރަކުން ވިސްނާލީމަ ފެންނަނީ އެ ފަޅަމުންދާ އިންސާނާގެ ނަފްސަށް އެ ޑޮކްޓަރުގެ ހިތުގައިވާ އޯގާތެރިކަން. ކީއްކުރަންތޯ ފަޅަނީ؟ ކީއްކުރަންތޯ ގުނަވަން ކަނޑަނީ؟ މީހަކަށް ކެންސަރު ޖެހިއްޖާމަ ގުނަވަން ޖެހެނީ ކަނޑާފަ ނަގަން. ކަނޑާފަ ނަގަނީ އެ އިންސާނާގެ ފައިދާއަށްޓަކަ، އެ އިންސާނާގެ ލާބަޔަށްޓަކަ. އެންމެ އިންސާނާގެ ފައިދާއަށްޓަކަ އިންސާނާގެ ހަށިގަނޑުން ގުނަވަން ކެނޑޭއިރުގަ މުޅި މުޖްތަމަޢުގެ ފައިދާއަށްޓަކަ ކީއްވެގެންތޯ އެންމެ އިންސާނެއް ގުނަވަނެއް ނުކެނޑެންވީ؟ ވިސްނާ ފިކުރު ކުރައްވާ. ބޭރުފުށުން އަޅުގަނޑުމެން ހަމައެކަނި ނަޒަރިއްޔާ ވިސްނާ ފިކުރު ކުރާއިރުގަ އެއީ މީހެއް ގުނަވަނެއް މި ކެނޑެނީ. އެކަމަކު އޭގެ ސަބަބުން ކިތައް މީހުންގެ އަތްތޯ ކެނޑިފާ ހުރީ؟ ކިތައް މީހުންތޯ ކާނެ ބޯނެ އެއްޗެއް ނެތިފާ ތިބެނީ؟ ކިތައް ދަރިންތޯ މަގުމަތީ ބިކަވެގެން ދަނީ؟ އެކަމަކުވެސް ބޭރުފުށުން އަޅުގަނޑުމެން ބަލާލާފިޔާ ޑޮކްޓަރުގެ ޢަމަލަކީ ވަރަށް އިހާނަތްތެރި ޢަމަލެއް. އެކަމަކު އެ ނަފްސުގެ ޙިމާޔަތުގަ އެ އެއްޗެއް އޭނާގެ ހަށިގަނޑުގަ އިނދެގެން މުޅި ހަށިގަނޑު އެއްކޮށް ފަސާދަވެ އޭނާގެ ފުރާނަޔަށް ގެއްލި އޭނާ ނެތި ހިނގާދާނެ ކަމަށްޓަކާ ކަނޑަންޖެހޭ ގުނަވަނެއް ޑޮކްޓަރު ކަނޑަނީ. އެހެން ވެއްޖިއްޔާ އެ ނަފްސެއްގެ ޙިމާޔަތުގަ ގުނަވަނެއް ކެނޑުން އެއީ އެ ނަފްސަށް އޮތް އޯގާތެރިކަންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމަށް ވެއްޖިއްޔާ މުޅި މުޖްތަމަޢުގެ ޙިމާޔަތުގަ މީހެއްގެ އަތެއް ކެނޑުން އެއީ މުޅި މުޖްތަމަޢުގެ ރަޙްމަތެއްކަމުގަ ގަބޫލު ނުކުރެވޭނެ ކޮން އުސޫލަކުންތޯ؟ އެންމެން އަނިޔާގަ އުޅޭކަށް ނުޖެހޭނެ. އެހެން މީހަކަށް އޭނާ ކުރާ އަނިޔާގެ ސަބަބުން އޭނާ މަރުވެދަނީ. އެހެން މީހެއްގެ ލޯ އޭނާ ކޮނެލީމަ އޭނާގެ ލޯ ކޮނެވެނީ. އެހެން މީހަކަށް ކުރާ ގެއްލުމެއް މީ. އޭނާގެ ނަފްސުގެ ހައްގު އޭނާ އޮންނަންވީނުންތޯ ލޯވެސް ނަގަން ޖެހިސް ނުނަގާ. ކަންފަތް ކަނޑަން ޖެހުނަސް ނުކަނޑާ އޮންނަންވީނުންތޯ؟ އެހެނެއް ނޫން އޮންނަނީކީ. އޭނާގެ ސަލާމަތަށް ވެއްޖާ ހެޔޮ ގުނަވަނެއް ކަނޑާލަން ޖެހުނަސް. އެހެން ވެއްޖިއްޔާ އޭނާ އެކަން އަޅުގަނޑު މިކިޔަނީ އޭނާ އެކަންޏެއް ނޫނޭ، މުޅި މުޖްތަމަޢުގެ ސަލާމަތަށްޓަކާ، އެހެން އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކަނޑަންޖެހޭ ގުނަވަނެއް ކަނޑަންޖެހެންޏާ ކަނޑަންޖެހޭނެ. އެއީ ރަޙްމަތަކީ. އެއީ އެންމެންނަށް އެ ރަޙްމަތް ﷲ ވަނީ ތަނަވަސް ކުރައްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ރަޙްމަތުގެ ވާހަކައިގަ އަޅުގަނޑު ދެއްކިދާނެ ވާހަކައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ރަޙްމަތް ކަނޑައަޅުއްވާފަވާތީ، އެކަލާނގެ ޝަރީޢަތުގަ މި ސިފަ ބަޔާން ކުރާފަވަނީ، إن الله كتب الإحسان على كل شيء، ﷲ ވަނީ އިޙްސާންތެރިކަން ހުރިހާ އެއްޗެއްގެ މައްޗަށް ލިޔުއްވާ ކަނޑައަޅުއްވާފަ. فإذا قتلتم فأحسنوا القتلة، ތިބައިމީހުން ޤަތުލު ކުރާ ކަމުގަ ވާނަމަ، އެއްޗެއް ޒަބަޙަ ކުރިޔަސް ކަތިލިޔަސް، ރީތި ގޮތުގަ އަޅުގަނޑުމެން ކަތިލަން ޖެހެނީ. މީހެއްގެ މައްޗަށް މަރުގެ ޙުކުމް ތަންފީޒު ކުރިޔަސް، އެ ޝަރުޢީ ގޮތުން އޮންނަ ގޮތަށް އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. وإذا ذبحتم فأحسنوا الذبح، އަދި އެއްޗެއް ޤުރުބާން ކުރާ ކަމަށް ވެސް އަޅުގަނޑުމެން އޮންނަ ގޮތަށް ކަތިލަން ޖެހެނީ. وليحد أحدكم شفرته فليرح ذبيحته، އޭނަ ކަތިލާ ބޭނުންކުރާ ވަޅި ތޫނުކުރަން ޖެހޭ، އެ ޛަބީޙާޔަށް ކަތިލެވޭ އެއްޗަށް އަރާމު ހޯދާދޭން ޖެހޭ. ކަތިލުމަކީ ކޮންމެ ގޮތެއް ވެސް ވޭން ލިބޭ އެއްޗެއް ނަމަވެސް، އެވެސް އެންމެ ވޭން ކުޑަކޮށް ކުރުމަށް ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު. އެއީ އަޅުގަނޑުމެން ކެއުން ބުއިމަށްޓަކާ ކަތިލާ އެއްޗެއް އަދި ކޮބާތޯ ﷲ އަށްޓަކާ ޤުރުބާން ކުރާ އެއްޗެއް ވެސް. އެގޮތުން ކަތިލަން އަންގާފަ އޮތީ. އެހެމަ ދަންނަން މޮޅު ވާހަކަޔަކީ، ޝަރީޢަތުގެ ވާހަކަތަކަކީ، ޝަރީޢަތުގެ ރަޙްމުގެ ވާހަކަޔަކީ ވަރަށް ގިނައިން އައިސް އޮތް ޝަރުޢީ ނައްޞުތަކުން ސާބިތުވާ އެއްޗެއް. އަޅުގަނޑުމެންގެ މި ފިލާވަޅު މައިގަނޑު ދެ ދިމާލަކަށް އަޅުގަނޑުމެން އަމާޒުކުރަން ބޭނުން. އެއީ، މި ޝަރީޢަތުގެ ޢާއްމު މުޤައްދިމާ، ރަޙްމަތުގެ ޢާއްމު މުޤައްދިމާ ފަހު އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ ތިބޭފުޅުންނަށް މިރޭ މިތަނުން ވަޑައިގަންނަވާ އިރުގަ، އަޅުގަނޑުމެންނަށް އަސްލު ހީކުރެވިފައިވާ ގޮތަކަށް ނޫނޭ، ﷲ ތަޢާލާގެ ޝަރީޢަތުގެ ކަންކަން ތަރުތީބު ކުރެވިފަ ވަނީ. ޢިލްމީ ގޮތުން އެނގެން ޖެހޭ ބައެއް ތަފްޞީލް ނުކްތާތަކަށް އަޅުގަނޑު ވަންނަން ބޭނުން. އެއްގޮތަކީ މި ޖިނާޔަތް ހިންގާ މީހާ، މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކަނޑައަޅާފަ ޙައްދެއް ނޫނިއްޔާ ޤިޞާޞް ކަނޑައަޅާފަ ކަމެއް، މިއިން އެއްވެސް ކަހަލަ ޖިނާއީ ކުށަކަށް އަރައިގެންފާ މީހާ، އެ ޖާނީއާ މެދު، އެ ޖިނާޔަތް ހިންގާފާ ފަރާތާ މެދުގަ ޝަރީޢަތުގަ ބަހައްޓާފަހުރި އޯގާތެރިކަމުގެ ބައެއް މިސާލުތައް އަޅުގަނޑު މިތާނގަ ފާހަގަކޮށްލަން ބޭނުން. އަދި އޭގެ ސަބަބުން މުޖްތަމަޢަށް ލިބޭ އޯގާތެރިކަމުގެ ބައެއް މިސާލުތައް އަޅުގަނޑުމެންގެ ވަގުތު ވަރަށް އަވަހަށް ކުރިއަށް އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ބަލާލާނަން ކުރުކޮށް ނަމަވެސް މި ދަންނަވާލެވޭތޯ. އެންމެ ފުރަތަމައިން އަޅުގަނޑުމެންނަށް ފެންނަ އެންމެންވެސް ދައްކާ ވާހަކައެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްދުތައް މީސްތަކުން މައްޗަށް ސާބިތު ކުރުމުގަ، އެއީ ޤިޞާޞް ކަމުގަވެސް، އަދި ވައްކަން ކުރުން ކަމުގަވެސް، އަދި ޒިނޭ ކުރުން ކަމުގަވެސް، އަދި އެނޫން ޙައްދުތައް ކަމުގަވެސް، އެއްވެސް ޙައްދެއް އަޅުތަކުން މައްޗަށް ސާބިތު ކުރުމުގަ ޝަރީޢަތު ގެންގުޅޭ ވަރަށް އަސާސީ އުޞޫލެއް ޙައްދުތައް ޝުބުހާތްތަކުން ދުރުކުރަން ޖެހޭކަން. އޭގެ މާނައަކީ އެއްވެސް މީހެއްގެ މައްޗަށް ޙައްދެއް ޤާއިމު ކުރެވިގެން ނުވާނެކަން ޝައްކެއް އޭގަ ހިމެނެންޏާ، ޝުބުހާއެއް އޭގަ އުޅެންޏާ، ސާބިތުވުމުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ޝުބުހާއެއް އުޅޭ ކަމަށް ވެއްޖިއްޔާ، އެ ޙައްދެއް އޭނަ ކިބައިން ފުހެލެވޭ، ޙައްދެއް ތަންފީޒެއް ނުކުރެވޭ. ޝަރުޢީ އުޞޫލުން އެ ޙައްދު ސާބިތު ކުރުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ ވަނީ ވަރަށް މަތިވެރި އުޞޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އެހެން އެ އުޞޫލުތަކުން އެ ޙައްދު އޭނާގެ މައްޗަށް ސާބިތު ވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ހިސާބުން ފެށިގެން ޙައްދު ޤާއިމްވެގެން ދާނެ. އެހެން ނަމަވެސް، އެ ޙައްދު ސާބިތު ކުރުމުގަ ހެކިން، ހެކިބަހުގަ ވެސް ނޫނިޔާމު، މައްސަލަ ހިނގާފަ ގޮތުގަ ވެސް އެއްވެސް ކަހަލަ ޝުބުހާއެއް އުޅޭ ކަމުގަ ވާނަމަ، އޮޅުމެއް އުޅޭ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އެ ޙައްދު ޤާއިމް ނުކުރެވޭނެ. އެހެންމަ ޢާއްމުކޮށް ޝަރީޢާ ގެންގުޅޭ އުޞޫލެއް އެ ޝަރީޢަތު މަޖިލީހުގަ ޝުބުހާތްތަކުން ޙައްދުތައް ދުރުކުރެވެން ޖެހޭކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުތައް އެކަލާނގެ ވަނީ މަޢާފް ކުރުމުގެ ދޮރު ހުޅުއްވާފަ. އެހެންވީމަ، އެ ދޮރު އެކަލާނގެ މަޢާފް ކުރުމުގެ ދޮރު ހުޅުއްވާފަ ވަނިކޮށް އަޅުގަނޑުމެން ނުވާނެ އެޔަށް ކޮންމެހެން ވެސް މީހުން އޭގެ ތެރޭގަ ބައްދަން، ކޮންމެހެން ވެސް އެ އަދަބު ދޭން އެ ވިސްނުމެއް ނޫން ޝަރީޢަތުގަ ޢާއްމުކޮށް ހުންނާނީކީ. ޝަރީޢަތުގަ ޙައްދުތަކުގެ މައްސަލާގަ ޤާޟީގެ ވިސްނުން، ޝަރީޢަތުގަ ޢާއްމު ވިސްނުން ހުންނާނީ، އެއްވެސް މަގެއް، ޝަރުޢީ މަގެއް ފެނޭތޯ އެ ޙައްދަކުން އޭނާ ސަލާމަތް ކުރެވޭނެ. ޙައްދަކުން އޭނާ ސަލާމަތް ކުރެވޭނެ ޝަރުޢީ ސަބަބެއް ޝަރީޢަތުގެ މަޖިލީހުގަވެސް އަދި ހެކިތަކުގަވެސް ފެނޭތޯ ޤާޟީގެ ވިސްނުން ހުންނާނެ. އެހެންމަ ކޮންމެސް ގޮތަކުން އޭނާ ބެއްދުމަށްވުރެ، ކޮންމެސް ގޮތަކުން ޝަރުޢީ ސަބަބަކުން އޭނާ ސަލާމަތް ކުރުމަށް މަގެއް އޮތްތޯ ޝަރީޢަތުގަ ޤާޟީ ވިސްނާނީ. އިސްލާމީ ޝަރީޢަތަށް ޙުކުމް ކުރާ ޤާޟީއެއް ކަމުގަ ވާނަމަ. އެހެން ބަލަ އަޅުގަނޑުމެންނަށް ފެންނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް މީހަކު ޒިނޭ ކޮށްގެން އައިސް މި ދަންނަވަނީ މާޢިޒް، މަޝްހޫރު ޙާދިސާއެއް ދަންނަވަނީ. އެކަލޭގެފާނު ނަފްސުގެ މައްޗަށް އަމިއްލަފުޅަށް އިޤްރާރު ވަނީ ޒިނޭގެ މައްޗަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއް ފަރާތަށް އެކަލޭގެފާނު މޫނުފުޅު އަނބުރާލެއްވި. ވަގުތުން ހިފަހައްޓަ ބަހައްޓާފަ މައްސަލަ ތަޙުޤީޤު ކުރާ ގަނޑުވަން ފެއްޓެވި. އަނެއް ފަރާތަށް އަނބުރާލެއްވީމަ އަނެއްކާ އަނބުރާލެވި ފަރާތުން އެ ޞަޙާބީއަކު ވަޑައިގެން އަނެއްކާވެސް ހަމަ އަމިއްލަ ނަފްސުގެ މައްޗަށް ޒިނޭގެ މައްޗަށް އިޢުތިރާފު ވަނީ. އަނެއްކާވެސް އަނެއް ފަރާތަށް އެކަލޭގެފާނު އަނބުރާލެއްވި. އެގޮތަށް ހަތަރު ފަހަރު. އޭނާ އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގަ މި ކުށަށް އިޢުތިރާފު. އެހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުއްދަވާލެއްވީ ކީރުން ސުވާލު ކުރަން ފެއްޓެވި. أبك جنون، ތިބާއަކީ މޮޔައެއް ހެއްޔޭ؟ أشرب خمرا، އޭނާ ހުރީ ރާބޮއެގެން ހެއްޔޭ؟ هل تعرف الزنا، ތިބާ ޒިނޭ ކޯއްޗެއް އެނގޭ ހެއްޔޭ؟ ތަޙުޤީޤު ކުރަން ފެއްޓެވި އިޢުތިރާފުގަ މައްސަލައެއް އޮވެދާނެތީ. އަދި ބައެއް ރިވާޔަތްތަކުގަ އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭފުޅެއްގެ ޤައުމުގެ މީހުން ގާތަށް، ޤަބީލާގެ މީހުން ގާތަށް، އެކީގަ އުޅޭ، ކައިރީގަ އުޅޭ މީހުން ގާތަށް ފޮނުއްވާ ބެއްލެވި ކަމަށް، އޭނާއަކީ ސިކުނޑީގެ އެއްވެސް މައްސަލައެއް ހުންނަ މީހެއްތޯ، ވިސްނުމުގެ އެއްވެސް މައްސަލައެއް ހުންނަ މީހެއްތޯ. އެންމެ ފަހުން އެ ގާތުގަ އުޅޭ މީހުންގެ ފަރާތުން ޚަބަރު އައީ އެއްވެސް ސިކުނޑީގެ އެއްވެސް މައްސަލައެއް ހުންނަ މީހެއް ނޫން ކަމަށް، އޭނައަކީ ހަމަ ބުއްދި ހަމަޖެހޭ އަހަރުމެން ތެރޭ ވިސްނުން ރަނގަޅު މީހެއް. އެހިސާބުން ފެށިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުރިހާ ގޮތަކުން އޭނަގެ މައްޗަށް އެކުށް ސާބިތުވީމަ، ދެން އެކަލޭގެފާނު އޭނާ ރަޖަމް ކުރުމަށް ޙުކުމް ކުރެއްވި. ޞަޙީޙު ބުޚާރީގަ މި ރިވާޔަތް ނަޤުލު ކުރެވިފައިވޭ. އެއީ ޙަދީޘް ނަންބަރު 6824. އަދި އެނޫން ފޮތްތަކުގަވެސް ވާރިދުވެގެން އައިސްފަ. ޞަޙީޙު މުސްލިމުގަ އައިސްފަ 1695 ވަނަ ޙަދީޘް. އެހެން މީ އަޅުގަނޑުމެން ހަމައެކަނި މިސާލަކަށް ބަލާލިޔަސް، އެ ޖިނާޔަތެއް ހިންގި މީހެއްގެ މައްޗަށް އެ ޙުކުމް ތަންފީޒު ކުރުމަށް ކުރީގަ ބަލަން ޖެހޭ ހުރިހާ ބެލުންތަކެއް ހުރިހާ ދިމާޔަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބެއްލެވި. ހަމަ އެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މީހަކު ކުށަކަށް އައިސް އިޢުތިރާފުވާއިރު، ކުރިން އިސްވެ ބަޔާން ކުރި ދެފަދައިން، ކުށަކަށް އައިސް އިޢުތިރާފުވާއިރު، ޖުމްލަ ގޮތެއްގަ މީހަކު އައިސް އިޢުތިރާފުވިޔަސް، އެއީ ކޮން ކުށެއްކަން ބަޔާން ނުކުރާ ކަމަށް ވެއްޖާމަ، ތިމަންނަގެ މައްޗަށް ޙައްދު ޤާއިމު ކޮށްދޭށޭ، ތިމަންނަ ޙައްދު ޖަހަން ޖެހޭ ފަދަ، ޙައްދު ޤާއިމު ކުރަން ޖެހޭ ފަދަ ކުށެއް ކޮށްފީމޭ އައިސް ބުންޏެއް ކަމުގަ ވިޔަސް، ޤާޟީ ނުޖެހޭ އައްސަވާކަށެއް ކޮން ކަމެއް ކޮން ކުށެއް ކޮށްގެންތޯ. އެއީ އޭނާ ޢާއްމުކޮށް އެ ބުނަނީ. ވަކި ޙައްދެއްގެ ވާހަކައެއް ނޫން އޭނާ ބުނަނީ. ޙައްދު ޤާއިމު ކުރަން ޖެހޭ ކުށެއް ތިމަންނަ ކޮށްފީމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް އެކަން ކުރައްވާފަ އެކަލޭގެފާނުގެ އަރިހަށް މީހަކު އައިސް މި ދަންނަވަނީ ތިމަންނަ ޙައްދު ޤާއިމު ކުރަން ޖެހޭ ކުށެއް ކޮށްފީމޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްވެސް އެއްޗެއް ވިދާޅުނުވޭ. ނަމާދުގެ ވަގުތު ކުރީގަ ނަމާދަށް ޙާޟިރުވެ މިސްކިތަށް އެބޭފުޅަކު ވަޑައިގެން މި ހުންނެވި. އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅުނުވެ ހުންނެވި. އޭނާ ތަކުރާރު ކުރަމުން ގެންދެވި ވާހަކަ. އެހެންވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުކޮށް ނިމިވަޑައިގެން ނިކުމެވަޑައިގަންނަން ފެށީމަ އަނެއްކާ އެއްކަލަ ބޭފުޅަކު އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނާ ބައްދަލު ކުރާފަ އަނެއްކާވެސް މި ވާހަކަ މި ދައްކަނީ. ޙައްދެއް ޤާއިމު ކުރަން ޖެހޭ ކަމެއް ތިމަންނަ ކޮށްފީމަ ތިމަންނަ ޙައްދު ޤާއިމު ކުރާނެ. އެއީ އަޞްޙާބޭކަލުން ހިތްޕުޅުގަ ހުރީ ދުނިޔެއިން އެފަދަ ޖަރީމާއެއް ހިނގިއްޖާމު، ދުނިޔެއިން ނިކުމެގެން ދާއިރުގަ ސާފުވެގެން ދިޔުމުގެ ވިސްނުން. އެންމެ ބޭފުޅުން އެހާވަރަކަށް އެ ޙައްދު ޤާއިމު ކުރުމަށްޓަކާ އެ ވާހަކަ އެ ދަންނަވަނީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، أرأيت حين خرجت من بيتك، ތިބާ ގެއިން ނިކުތް ހިނދުގަ، أليس قد توضأت فأحسنت الوضوء، ތިބާ ގެއިން ނިކުމެގެން އައީ ރީތި ގޮތުގަ ވުޟޫކޮށްގެން ނޫންހޭ، ރަނގަޅަށް ވުޟޫ ގުޑުވަންތައް ދޮވެގެން ނޫންހޭ ގެއިން އައީ. قال بلى يا رسول الله، އެނދަނީ ﷲ ރަސޫލާ އަދި ކިޔެން އެގޮތަށް ތިމަންނަ ވުޟޫކޮށްގެން ގެއިން އައީ. قال ثم شهدت الصلاة معنا، ޙަދީޘް ކުރެއްވި. އެހެންވީމަ އެއަށްފަހުގަ ތިމަންމެންނާއެކު މި ނަމާދު ޖަމާޢަތުގަ ނަމާދުވެސް ކޮށްފީމެއް ނޫން ހެއްޔޭ؟ فقال نعم يا رسول الله، ދަންނަވީ ﷲ ރަސޫލާ އާދޭ ތިމަންނަ ނަމާދު ކޮށްފީމޭ. قال له رسول الله صلى الله عليه وسلم فإن الله قد غفر لك حدك، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އޭނާއަށް ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލެޔަށް ތި ޙައްދު ޤާއިމު ކުރަންޖެހޭ ފާފަ ވަނީ ފުއްސަވާފައި. أو قال ذنبك، ނޫނީ ޙަދީޘް ކުރެއްވި، ތިބާގެ ފާފަ ﷲ ވަނީ ފުއްސަވާފަ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އައިސް މީހަކު ވަކި ކުށެއް ބަޔާންކޮށް ނުކުރާ ޙާލަތެއްގަ ޢާއްމުކޮށް އައިސް މީހަކު ބުންޏަކަސް، އެކަންކަމަކަށް ޙައްދު ޤާއިމު ކުރުން ވިސްނުމެއްގެ ނޫން ޙާކިމުގެ ވިސްނުން ހުރީކީ. މީ ނަގަންޖެހޭ އެހެން ފައިދާސް އެބައޮތް. ޙައްދު ޤާއިމުކުރަންޖެހޭ ފަދަ މައްސަލަތައް ތަޙުޤީޤު ކުރައްވާ އިދާރާތަކުގެ ބޭފުޅުން ވެސް ވިސްނަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚާލިޞް ޙައްޤުތަކުގަ ހަމަ ކޮންމެހެން ވެސް ތަނަކުން އިސްތައްޓެއް ހޯދާގެން، ތަނަކުން ރޮދިކޮޅެއް ހޯދާގެން ނަމަވެސް އެ މައްސަލަ އޭނާގެ މައްޗަށް ސާބިތު ކުރުމަށް ވުރެ، ﷲ ގެ ޝަރީޢަތް އޭނާ މެދުގަ މާ އޯގާތެރި. އޭނާޔަކީ މީސްތަކުންގެ ތެރޭގަ އެފަދަ ފާޙިޝް ކަންތައް ކުރުމުގެ މަޝްހޫރުވެފައިވާ ނުވަތަ ފާޅުކޮށް ކުރާ މީހެއްކަމުގަ ނުވާނަމަ، އޭނާގެ މައްޗަށް ކޮންމެ ގޮތަކުން އެދި ތަންފީޒު ކުރުމަށް އޭނާ ބެއްދުމަށް މަސައްކަތް ކުރުމަށް ވުރެ، ﷲ ގެ ޝަރީޢަތް ބާރު އަޅަނީ އޭނާގެ މައްޗަށް އެކަން ފޮރުވުމަށް ނުވަތަ އޭނާއަށް ނަސޭހަތްދީ އެހެން ގޮތެއް އެކަން ހޯދޭތޯ. އެއީ ﷲ ގެ ޝަރީޢަތް އަންގަވާ ގޮތެއް. އެހެންވެގެން ނޫންތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްވެ ބަޔާންކުރި މާޢިޒްގެ ޙާދިސާގަ މާޢިޒް އެ ޖަރީމާ ހިންގާފަ، އެ ޒިނޭގެ ޢަމަލު ކޮށްފަ، ފުރަތަމަ އަންނަ މީސްމީހުން ކައިރި ސުވާލު ކުރި ކިހިނެއްތޯ ހަދާނެ. އެގޮތުން ސުވާލު ކުރި އެއް ބޭފުޅެއް އެއީ ހައްޒާލް ކިޔާ ބޭފުޅެއް. އެ ބޭފުޅެއް ގާތަށް ވަޑައިގެން މި ދަންނަވަނީ ތިމަންނަ މިވެނި މިވެނި ފާފައެއް ކޮށްފީމޭ ކިހިނެއް ހަދަންވީ. އެ ބޭފުޅަކު މި ދަންނަވަނީ ދާށޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ގޮސް ތި ވާހަކަ ދައްކަ. އެކަމަ އަސްލު ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޭނުންފުޅެއް ނުވޭ އެގޮތަށް އަންނަ މީހެއް އައިމަ ޙާކިމު ގާތަށް ފޮނުވާކަށް. އެހެންވެގެން ކަލޭގެފާނު އެ ޚަބަރު ލިބިވަޑައިގެން ޙަދީޘް ކުރެއްވީ ހައްޒާލަށް، يا هزال لو سترته بثوبك بردائك لكان خيرا لك. އޭ ހައްޒާލޭ ކަލޭ އޭނާ ކަލޭގެފާނުގެ ރިދާއިން ނުވަތަ ހެދުމުން އޭނާ ނިވާކުރި ނަމަ ކަލޭގެފާނަށް މާ ހެޔޮކަން ބޮޑޭ. އޭގެ މާނަޔަކީ ކޮންމެހެން ވެރިމީހާ ގާތަށް އިޢުތިރާފުވާން ދާށޭ ކިޔާ ތިމަންކަލޭގެފާނު ގާތަށް ފޮނުވުމަށްވުރެ މާ ރަނގަޅޭ އޭނާ ނިވާކުރުން. ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވޭ، މާޢިޒް ރަޟިޔަﷲ ޢަންހު މި ކުށެއް ކުރެވިގެން އަބޫބަކުރުފާނު ގާތަސް ވަޑައިގެން ކަމަށް ކިހިނެއްތޯ ހަދާނީ. އެކަލޭގެފާނު ވިދާޅުވި ތައުބާވާށޭ. ދާނެ ކަމެއް ނެތޭ އެއްވެސް ތާކަށް. ތިކަންތައް ނިމިފައޭ. ޢުމަރުގެފާނު ގާތަސް ވަޑައިގެން ކަމަށް ޢުމަރުގެފާނު ވިދާޅުވި ތައުބާވާށޭ. ކޮންމެހެން ﷲ ރަސޫލު އަރިހަށް ދާނެ ކަމެއް ނެތޭ. އެކަމު ތިންވަނަ މީހަކަށް ދިޔަ ހައްޒާލު ގާތަށް ދިޔަ ހައްޒާލު މި އިރްޝާދު ދެނީ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ގޮސް އިޢުތިރާފުވާން. އެހެން އަޅުގަނޑުމެން މުސްލިމުން ވިސްނަންޖެހޭ ކަމެއް މީ. މީހަކު ތަނެއްގަ ކަމެއް ކުރާތީ ފެނުނަސް އަޅުގަނޑުމެންގެ ވިސްނުން ހުރެގެން ނުވާނެ ކޮންމެހެން ވެސް އޭނާގެ މައްޗަށް އެ ކުށް ސާބިތު ކުރާކަށް. އޭނާއަކީ ރަނގަޅު މުޖްތަމަޢުގަ މީސްތަކުން ތެރޭގަ މަޝްހޫރު ފާޅުކޮށް އެފަދަ ކަމެއް ކުރާ މީހެއްކަމުގަ ވާނަމަ، މުޖްތަމަޢު ހައްގުވެބަން. އެހެން ނޫނޭ މީހަކު ކަމެއް ކުރާތީ ފެނުނަސް، އަޅުގަނޑުމެން ވާންޖެހޭ ނަސޭހަތްދޭ ބަޔަކަށް، މީހެއް ކޮންމެ މީހެއްގެ މައްޗަށް ހައްދު ޤާއިމު ކުރަން ކޯޓަށް ދާ ބަޔަކަށް ވެގެން ނުވާނެ. ޢުމަރުގެފާނު އަރިހަށް އެއްދުވަހު މީހަކު އައިސް ވަރަށް އުފަލުން ހުރެގެން އޭނާ ހީކުރީ ޙާކިމު ޢުމަރުގެފާނު ވަރަށް އުފާވާނެ މީހެއްގެ މިކަހަލަ ޖަރީމާގެ ވާހަކަ އައިސް ދެއްކީމަ. ތިމަންނަ ފެނިއްޖެ މީނަ މީހެކޭ، އޭނަ މީހެކޭ މީނަ ކަމެއް ކުރާތީ. އެހިނދު ޢުމަރުގެފާނު އޭނާގެ ދުއްރާއިން ޖައްސަވަން ފެއްޓެވި. ވިދާޅުވި ތިބާގެ ރިދާއިން ހެދުމުން އޭނާ ނިވާކުރުނަމަ ރަނގަޅޭ. އެހެންމަ ޝަރީޢަތުގަ އެ ޙައްދުތައް ސާބިތު ކުރުމުގަ ހުރި ހަރުކަށިކަމާ ހިފެހެއްޓުމުގެ އިތުރުން، ޢާއްމު މުސްލިމުންނަށް ވެސް އިރްޝާދު ދެއްވާފަ އޮތީ މީސްތަކުން ފޮރުވާ ނިވާކުރުމަށް، އެމީހަކީ މުޖްތަމަޢުގަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ނުވަތަ ތަކުރާރުކޮށް މަޝްހޫރު ގޮތުގަ އެފަދަ ފާޙިޝްކަމަކަށް އަރައިގަންނަ މީހެއްކަމުގަ ނުވާނަމަ، މުސްލިމުންގެ މައްޗަށް ބާރު އެޅިގެން ވަނީ އެ ޙައްދުތަކުން މީސްތަކުން ފޮރުވުމަށްޓަކާ މަސައްކަތް ކުރުން. ހަމައެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މައްސަލަ ސާބިތު ކުރުމަށްޓަކާ ޝަރީޢަތުގަ ހެކިބަސް ޤަބޫލު ކުރެވޭ ވެސް ވަކި ޚާއްޞަ ޝަރުޠުތަކެއް އެބަހުރޭ ޙައްދުތަކުގެ މައްސަލަ. ޢާއްމު އުޞޫލަކީ ޢިލްމުވެރިން ބަޔާން ކުރާފަވަނީ، ޙަދީޘްގަ ބަޔާން ކުރާފަދައިން، المسلمون عدول بعضهم على بعض. މުސްލިމުން އެއްބަޔަކަށް އަނެއްބަޔަކަށް ޢަދުލުވެރި ބައެއްކަމުގަ ބަޔާންވެފައިވާ ޢާއްމު އުޞޫލު އެއީ ޙައްދެއް، ޤަޒުފުގެ ޙައްދެއް ޖެހިފައިވާ މީހަކު ނޫނިއްޔާ މީހެއްގެ ޢަދާވަތްތެރިއެއް ނޫނިއްޔާ މިބާވަތުގެ އެއްވެސް ކަހަލަ ތުހުމަތެއް ކުރެވިފާނެ މީހަކު ފިޔަވާ އާއްމުންނަކީ މުސްލިމުން އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އަދުލުވެރި ބައެއްގެ އާއްމު އުސޫލުން ކޯޓުގަ ގާޒީ ހުކުމް ކުރަމުން ދާނީ މާ ބޮޑަށް ޤާޟީ ނުބައްލަވާނެ މީހުންގެ އަދުލުވެރިކަމަކަށް ވަކިން ބަލާގެން. އެމީހެއްގެ ފާސިޤުކަން މަޝްހޫރުވެފާ މީހެއްކަމުގަ ނުވާނަމަ، ފާސިޤުކަން ފާޅުވެފާ މީހެއްކަމުގަ ނުވާނަމަ، ޤާޟީ މުސްލިމުން އަދުލުވެރިވާނެކަމަށް ބަލާފަ ހަމަކޮށް ހުކުމް ކުރައްވާނެ. އެހެން ނަމަވެސް، އޭނަ ހެކިދޭން އައި މައްސަލަޔަކީ ޤިޞާޞްގެ މައްސަލައެއް ނަމަ، އޭނަ ހެކިދޭން އައި މައްސަލަޔަކީ ޒިނޭގެ މައްސަލައެއް ނަމަ، ޙައްދުގެ މައްސަލައެއް ނަމަ، އެ ހިސާބުން ފެށިގެން ޤާޟީ އަމިއްލައަށް ބަލަން ޖެހޭނެ އޭނާޔަކީ މި މައްސަލާގެ ހެކިބަސް ދޭ ފަދަ ޝަރުޢީ ސަބަބު ހުރި މީހެއްތޯ. އެގޮތުން ޤާޟީގެ އެހީތެރިން ތެރޭގަ ފިޤުހުވެރިން ބަޔާންކުރާ އެއްބައެއް އެއީ އަލްމުޒައްކޫން. އަލްމުޒައްކޫން އެއީ ޤާޟީގެ އަމިއްލަ ބޭނުމަށް ސިއްރިއްޔާތުގަ ޤާޟީ ބޭނުންކުރަންޖެހޭ ބައެއް، އެހެން މީހުން އެނގުމަކާ ނުލާ، ޙައްދުގަ ޤިޞާޞް ފަދަ މައްސަލަތަކުގަ މީހަކު އައިސް ހެކިދީފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ޒާތީ ދިރިއުޅުން ހުންނަ ގޮތް ސިއްރިއްޔާތުގަ ބަލާ ޤާޟީއަށް މަޢުލޫމާތު ދިނުމަށްޓަކާ. އޭނައަކީ ދޮގުހަދާ މީހެއްތޯ؟ އޭނައަކީ ނަމާދު ކުރާ މީހެއްތޯ؟ އޭނައަކީ ކިހިނެއް މުޢާމަލާތް ކުރާ މީހެއްތޯ؟ މި ސަބަބުތަކުން ބަލާ އޭނައަކީ ޢަދުލުވެރިއެއްކަމުގަ ވާނަމަ، ޢަދުލުވެރިން ޝަރީޢަތުގަ މިން ކަނޑައަޅަނީ އެއީ ބޮޑެތި ފާފަތަކަށް އަރާ ނުގަންނަ، ކުދި ފާފަތައް މަތީގަ ދެމި ނުހުންނަ، ޝާފިޢީ މަޒްހަބުގަ ނަމަ މުޖްތަމަޢުގެ މުރޫއަތްތެރިކަން ގެއްލޭ ފަދަ ކަންކަމަށް އަރާ ނުގަންނަ މީހުން މިކިޔަނީ ޢަދުލުވެރިންނޭ. އެފަދަ މީހެއްގެ ހެކިބަސް ޤަބޫލު ކުރެވޭނީ އެއީ ޤިޞާޞް ޙައްދުގެ މައްސަލައެއްކަމުގަ ވާނަމަ. އާއްމު މައްސަލަތައް ހެކިބަސް ޤަބޫލު ކުރުނަސް، މިދެންނެވި ކަހަލަ މައްސަލައެއްކަމުގަ ވާނަމަ ޤާޟީ ބަލަންޖެހޭނެ އޭނައަކީ އެ މައްސަލާގަ، އެ ބާވަތުގެ މައްސަލައިގަ ހެކިބަސް ދެވޭ ފަދަ ޝަރީޢަތުގަ ކަނޑައަޅާފަ ހުރި ސަބަބުތައް ހަމަވާނެ މީހެއްތޯ. ފާސިޤެއް ހެކިބަހެއް ޤަބޫލު ނުކުރޭނެ. ކާފަރެއްގެ ހެކިބަހެއް ޤަބޫލު ނުކުރޭނެ. އަދި ކޮބާތޯ ހެކިބަސް ދެވޭ މީހާ ދެކޮޅަށް ޢަދާވާތްތެރިކަމެއް ފާޅުކޮށްފަ ހުރި މީހެއް ހެކިބަހެއް ޤަބޫލު ނުކުރޭނެ އޭނާ ދެކޮޅަކަށް. މިސާލަކަށް، މަރުގެ އިންޒާރު ދީފަ ހުރި، ނޫނީ އެނޫން ވެސް ޢަދާވާތްތެރިކަމެއް ފާހަގަކުރެވިފަ އޮތްޖާމަ، އެ މައްސަލާގަ އޭނާގެ ޢަދާވާތްތެރިޔާ ދެކޮޅަށް ހެކިބަސް ދޭން އައިސްފިއްޔާމަ އެ ހިސާބުން ފެށިގެން އެ މައްސަލާގަ އޭނާ ދެކޮޅަށް އޭނާ ހެކިބަސް ޤަބޫލު ނުކުރޭނެ. އެއީ ފާޅުވެފަ އޮތް ޢަދާވާތްތެރިކަމެއް ޤާޟީއަށް ފާހަގަކުރެވިއްޖެ ކަމުގަ ވާނަމަ. އަދި ހެކިން ހުށަހެޅުމަށްފަހުގަ އެ ހެއްކާ މެދުގަ ޝުބުހާއެއް ޙުއްޖަތެއް ހުށަހެޅުމުގެ ޙައްޤު ދަޢުވާ ރައްދުވާ ފަރާތަށް ވެސް އޮންނާނެ. އެހެންވީމަ ހެކިންނަކީ ކޮންބައެއްކަން އެނގެންޖެހެނީ. ހެކިންނަކީ ކޮންބައެއްކަން އެނގުމަކީ ދަޢުވާ ލިބޭ ފަރާތުގެ ޙައްޤެއް އެއީ. އޭރުން އޭނާއަށް އޭނާ ދެކޮޅަށް ހުށަހެޅުނު ހެއްކާ މެދުގަ ވާހަކަ ދެއްކޭނީ. އެއީ ފަހަރެއްގަ މީހަކު ހެކިދީފާނެ އޭނާގެ ޢަދާވާތްތެރި ވެސް. އެ ޢަދާވާތްތެރިކަން ޤާޟީއަށް ފަހަރެއްގަ ނޭނގިދާނެ. ދައުލަތަށް ވެސް ނޭނގިދާނެ. އެހެން ވެއްޖާމަ އޭނަޔަށް އޭނާ ދެކޮޅަށް ހެކިދިން މީހާއަކީ އޭނާގެ ޢަދުއްވެއްކަން ސާބިތުކޮށްދެވިއްޖާމަ އެ ހެކިބަސް ބާޠިލުވެގެން ދާނެ. އެހެންވީމާ، ދަޢުވާ ރައްދުވާ ފަރާތުގެ ޙައްޤެއް އެއީ އޭނާ ދެކޮޅަށް ހެކިދޭ ފަރާތްތަކަކީ ކޮން ފަރާތެއްކަން އެނގުން. އޭރުން އޭނާޔަށް އެ ހެއްކާ މެދުގަ ތުހުމަތެއް ޝުބުހާއެއް އޮތްކަމުގަ ވާނަމަ، އެ އެއްޗެއް ޤާޟީ ކުރިމަތީގަ ސާބިތުކޮށްދެވޭނީ. އެ ހެކިވެރިޔާ ކާކުކަން ނޭނގޭނެ، އޭނައަކަށް ނޭނގޭނެ އެއާމެދު ދައްކަން ޖެހޭނީ ކޮން ވާހަކައެއްކަން ވެސް. ޚާއްޞަކޮށް މިފަދަ ޙައްދުތަކާއި ޤިޞާޞްގެ މައްސަލަތަކުގަ އެނގި ކަށަވަރުވާން ޖެހޭނެ ކާކުކަން ތިމަންނާ ދެކޮޅަށް ހެކި ދެނީ. އެފަދަ ޙާލަތެއްގަ އޭނައަށް އެ ހެއްކާ މެދު ވާހަކަ ދެއްކޭނެ. ހަމައެއާއެކު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޒިނޭގެ މައްސަލައެއް ހެކިދޭން އަންނަ މީހާގެ ސިކުނޑީގަ އެއަށްވުރެ ބޮޑު ބިރެއް އެބައޮތް. އެއީ، ހަތަރު މީހުންގެ ހަތަރު ފިރިހެނުން ހެކިބަސް ޤަބޫލު ކުރެވެނީ އެއް ވަގުތެއްގަ އެއް ޙާދިސާއެއް އެކީގަ ހިނގާ މަންޒަރު ފެނިފައިވާ މުޅި ޙާދިސާގެ ތަފްޞީލު ޤާޟީ އަހާނެ އެކި މީސްމީހުން ގާތުގަ ވަކިވަކިން. އެއިން އެއްވެސް މައްސަލައެއްގަ ދިމާނުވާ ކަމެއް އުޅެއްޖިއްޔާމު، އެމީހުން ގަޔަށް ޤަޒުފުގެ ޙައްދު ޖަހާނެ، 80 އެތިފަހަރު ޙައްދު ޖަހާނެ. ހެކިބަސް ދީފަ ރުޖޫޢަވެއްޖާމު، އެމީހުންގެ ގައިގަ ޙައްދު ޖަހާނެ، އަދި އެމީހުންގެ ހެކިބަހެއް ދެން ﷲގެ ޝަރީޢަތުގެ މަޖިލީހުގަ ޤަބޫލެއް ނުކުރެވޭނެ. ﷲ ޙަޟްރަތުގަ ފާސިޤުން ކަމުގަ އެއީ މީހެއްގެ މައްޗަށް ސާބިތު ނުހިފޭ ޒިނޭގެ ވާހަކަ ދެއްކޭ. އެހެންވީމަ، ޒިނޭގެ މައްސަލަ ހެކިބަސް ދޭން ދާ ހަތަރު މީހުންގެ ސިކުނޑީގަ މި ނުރައްކާތެރިކަން އޮންނާނެ. މިއިން އެއްވެސް މީހަކު މި މައްސަލަ ކިޔާދިނުމުގަ ކިރިޔާ ފަރުވާ ކުޑަކުރިޔަސް ނޫނީ ކިރިޔާ މައްސަލަ ޖެހުނަސް، ތިމަންނަ އެންމެންގެ ޤަޒުފު ޙައްދު ޖަހާނެކަން. އަދި ކޮބާތޯ ބުއްދިވެރި ޤާޟީއެއް، ﷲގެ ޝަރީޢަތު ޙިކްމަތް ދަންނަ ޤާޟީއެއް ކަމުގަ ވާ ނަމަ، ޤާޟީއަށް އެނގޭނެ ކިހިނެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ އޮތް ރަޙްމަތުގެ އުޞޫލުން އެ މައްސަލަ ކުރިޔަށް ގެންދާނީ. ޢުމަރުގެފާނު އަރިހުގަ މީހަކު ޒިނޭ ކުރިކަމަށް ތިން މީހުން އައިސް ހެކިދިން. ހަތަރުވަނަ މީހާ ހެކިދޭން އަންނަން ފެށީމަ އެކަލޭގެފާނު އޭނާގެ މޫނަށް ބަލާލެފި. ބަލާލާ ވިދާޅުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުސްލިމް އަޅަކު އޭނާގެ އަބުރާ ޢިއްޒަތް ސަލާމަތްކޮށްދެވޭނެ ކަމަށް ތިމަންނަ އުއްމީދު ކުރަމޭ. އެހިނދު ހެކިވެރިޔާ އެނގިވަޑައިގެންފި ޢުމަރުގެފާނުގެ ބޭނުންފުޅު ވަނީ ކޮން ކަމެއްކަން. އެނގިވަޑައިގެން ޢާއްމު ހެކިބަހެއް އެކަލޭގެފާނު ދެއްވި. މިވެނި މިވެނި ކަމެއްގައި ތިމަންނަ ފެނުނީ، އޭގެ ފަހަތުގަ ހިނގާ ކަމެއް ތިމަންނައަކަށް ނޭނގެ. ޢުމަރުގެފާނު އުފާފުޅު ކުރެއްވި. އެ ޙައްދުން އޭނަ ސަލާމަތްވެގެން. އެހެންނަމަވެސް، ދެން ތިން މީހުން ގައިގަ އެކަލޭގެފާނު ޙައްދު ޖެއްސެވި. އެހެން ނުކްތާއަކީ ޝަރީޢަތުގަ، ޝަރީޢަތުގެ މަޖިލީހުގަ ވެސް އަދި އޭނާ އެތެރެ ކަންތައް ކުރޭ ގޮތުގަ ވެސް ޝަރީޢަތް މުޅިން ވެސް ބައްލަވާފަ ހުރީ އޯގާތެރިކަމުގެ އުޞޫލުންނޭ. އެހެން ނޫނިޔާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތަށް އެހެން ގޮތަކުން އެއްޗެއް ނިސްބަތްކުރުން އެއީ ޝަރީޢަތް އެއިން ބަރީއަވެގެން ވާނެ ކަމެއް. ފަހަރެއްގަވެސް އެކަލާނގެ ޝަރީޢަތަކަށް އަނިޔާވެރިކަމެއް ނިސްބަތެއް ނުކުރެވޭނެ. ހަމައެއާއެކު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، ޙައްދު ޤާއިމު ކުރުމުގަވެސް ގެންގުޅެން ޖެހޭ އޯގާތެރިކަމުގެ މިންގަނޑެއް އެބައޮތް. މީހެއްގެ މައްޗަށް ޙައްދެއް ސާބިތުވިޔަސް، މީހެއް ކޮންމެތާކު ނުޖެހޭ، އޭނަގެ މޫނުމަތީގަ ނުޖެހޭ، އޭނަގެ މަރު ވަޅެއްގަ ނުޖެހޭ. އަދި އެނޫންވެސް ޝަރީޢަތުގަ އެބަހުރި ވަކި ޚާއްޞަ އުޞޫލުތަކެއް ކަނޑައަޅުއްވާފަ ޖެހޭނެ ތަންތަން، ނުޖެހޭނެ ތަންތަން. ހަމަ އެއާއެކުގަ ޖަހަން ބޭނުންކުރާ ދުއްރަ ނުވަތަ ތަޅާ އެތިވެސް ވާންޖެހޭނީ ވަކި މިނެއްގެ އެއްޗަކަށް. ޢުމަރުގެފާނު އަރިހުގަ އެކަލޭގެފާނު އެއްފަހަރު ޙައްދެއް ޤާއިމު ކުރުމަށްޓަކާ ދުއްރަ ގެންނަން، ތަޅާ އެއްޗެއް ގެންނަން އެންގެވީމަ، ފުރަތަމަ ގެނައި ތަންކޮޅެއް ހަރުވީމަ، ވިދާޅުވި އެހެން އެއްޗެއް ގެންނާރޭ. ދެން ގެނައި ތަންކޮޅެއް މަޑުވީމަ، ވިދާޅުވި އެހެން އެއްޗެއް ގެންނާރޭ. އެންމެ ވަރުގަދަ، އެންމެ ބަލިކަށި ނޫން މެދުމިނުގެ އެއްޗެއް އިޚްތިޔާރު ކުރެވި ޖެއްސެވުމަށްޓަކާ. އަދި ފިޤުހުވެރިން ވިދާޅުވޭ، އެއް ތަނެއްގަ ނުވާނެ ތަޅާގެން، އެއް ތަނެއްގަ 100 ފަހަރު ޖަހައިފިއްޔާ އަނިޔާވުމުގެ ވާން ނުޖެހޭ އަނިޔާއެއް. ޙައްދަކީ އަދަބެއް އެއީ. އެއީ ސަމާސާ ސަކަރާތެއް ނޫން އެއީ. އެހެންމަ އަދަބެއް އެހެން ނަމަވެސް، އެއިން ލިބެން ނުޖެހޭ ވަރުގެ އަނިޔާއެއް ލިބުން އެއީ ޝަރީޢަތުގަ ހުއްދަ ކުރާ ކަމެއް ނޫން. ހަމަ އެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީހާގެ އަމިއްލަ ނަފްސަށް އިޢުތިރާފުވެފަ، މީ ވަރަށް މުހިންމު ނުކުތާއެއް. ޢާއްމުކޮށް އަޅުގަނޑުމެން އިސްވެ ބަޔާންވެދިޔަ ޝަރުޠުން ވިސްނާފިއްޔާ، ޒިނޭގެ ޙައްދެއް މީހެއްގެ މައްޗަށް ސާބިތުވާނީ އޭނަގެ އަމިއްލަ އިޢުތިރާފު. އެއީ ހަތަރު ހެކިންގެ ވާހަކަޔަކީ ވަރަށް އުނދަގޫ ވާހަކަ. ހަތަރު ހެކިން އެ މަންޒަރު ފެނުމަކީ ވަރަށް އުނދަގޫ ހާލަތެއް. އަދި ހަތަރު މީހުންގެ އެ ބިރު އޮންނާތީ ހެކިދޭން ވެސް ބޭނުން ވެސް ވާނެ. އެހެންމަ ޢާއްމުކޮށް އަޅުގަނޑުމެން ފެންނަ އިސްލާމީ ތާރީޚުގަސް ޒިނޭގެ މައްސަލަ ސާބިތުވެފަ ހުރީ މުޅިންހެން ހަމަ އަމިއްލަ އިޢުތިރާފު. އަމިއްލަ އިޢުތިރާފުން އައިސް ޙާކިމް އަރިހުގަ އިޢުތިރާފުވާ މީހާޔަށް ޚާލިޞް ﷲ ތަޢާލާ ޙައްޤުތަކުގަ އެބަ އޮވޭ އިޢުތިރާފުން ރުޖޫޢަވުމުގެ ފުރުޞަތު. އެހެންވީމަ، ޒިނޭގެ ޙައްދެއްގަ، ވައްކަމުގެ ޙައްދެއްގަ، މީހަކު އަމިއްލައަށް އިޢުތިރާފުވިޔަސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ޙައްޤުތައް، އިންސާނު ޙައްޤުތައް. އިންސާނު ޙައްޤުތަކުގެ އިޢުތިރާފުވެއްޖެއްޔާ ދެން ރުޖޫޢައެއް ނުވެވޭނެ. ރުޖޫޢަވިޔަސް އޭނަގެ ފައިދާއެއް ނުކުރާނެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ޙައްޤެއް އެކަލާނގެ ޙައްދުތަކުން ޙައްދެއްގަ މީހެއްގެ އިޢުތިރާފުވުމަށް ފަހުގަ ޤާޟީ އެ ޙުކުމެއް ތަންފީޒު ކުރަން ޙުކުމް ކުރިޔަސް، އެ ޙުކުމް ތަންފީޒުވެގެން ދާނީ އެ އިޢުތިރާފުވާ މީހަކު އިޢުތިރާފުގަ ދެމިހުރިހާ ހިނދަކު. އެންމެ ފަހުގަޑީގެ ޙުކުމް ތަންފީޒު ކުރަން ފެށުމަށްފަހުގަވެސް، އެމީހެއްގެ އިޢުތިރާފުން އޭނަ ރުޖޫޢަވެއްޖިއްޔާ، އެ ޙާލަތުގަ ޤާޟީ އިއްވާފަ ޙުކުމް ބާޠިލުވާނެ، ކެންސަލްވާނެ. އެހެންވީމަ، ޒިނޭގެ މައްސަލައެއްގަ އޭނަގެ މައްޗަށް ޙުކުމް ތަންފީޒުވެގެން ދަނީ އޭނަގެ އިޢުތިރާފުން ކަމުގަ ވާނަމަ، އެ ޙުކުމް ތަންފީޒުވެގެން ދާނީ އޭނަގެ އިޢުތިރާފުގަ އޭނަ ދެމިހުރިހާ ހިނދަކު. އޭނަގެ އިޢުތިރާފުގަ އޭނަ ދެމި ހުންނާނީ، އޭނަ އެ ޙުކުމުގެ އަދަބު ތަންފީޒު ކުރަން އޭނަ ބޭނުން އުޅޭ ޙާލަތެއްގަ. އަނެއްކޮޅުން އިޢުތިރާފުން ރުޖޫޢަވުން އިސްލާމީ ޝަރީޢަތުގަ ފަސޭހަ ކުރައްވާފަ އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވޭ މީހެއްގެ އަމިއްލަ އިޢުތިރާފުން ޒިނޭ ސާބިތުވާ މީހަކު ރަޖަމް ކުރުމަށްޓަކާ އޭނަ އައްސާގެން ނުވާނެ. އޭނަ ބަނދެގެން ނުވާނެ. އޭނަ ހައްޔަރުކޮށްގެން ނުވާނެ. ކީއްވެގެންތޯ؟ ޢިލްމުވެރިން ބަޔާން ކުރަން ރުޖޫޢަވެވޭ ދެގޮތަކަށް. އެއީ ޞަރީޙަ ބަހުން ރުޖޫޢަވުން ތިމަން ނުކުރަމޭ ބުނުން. އަނެއްގޮތަކީ ޞަރީޙަ ނޫންކޮށް ރުޖޫޢަވުން. ޞަރީޙަ ނޫން ގޮތަކުން ރުޖޫޢަވުމުގެ މާނާގެ ޢިލްމުވެރިން ބަޔާން ކުރާފައި އޭނަ ދުއްވާގަތުން. ދުއްވާގަތުން އެއީ ޒިނޭގެ އިޢުތިރާފުން ރުޖޫޢަވުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރާފައި. އޭގެ ދަލީލަކީ މާޢިޒް ރަޟިޔަﷲ ޢަންހު ރަޖަމް ކުރަން އައްސާބޭކަލުން ފެއްޓެވުމުން އެކަލޭގެފާނު ދުއްވާގެން. ދުއްވާގެންފަ ދަންނަވަނީ ﷲ ރަސޫލާ ތިމަންނަ ގެންދާށޭ. އެހެނަސް އައްސާބޭކަލުން ރަޖަމް ކުރެވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް އެ ޚަބަރު އައިމަ ޙަދީޘް ކުރީ ކީއްވެ އޭނަ ދޫކޮށްނުލީ؟ އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ މާޢިޒް ރަޖަމް ކުރަން ފެށުމުން ދުއްވާގެން ދުއްވާގަތުން އެއީ ނުސީދާ ގޮތުގަ އެކަލޭގެފާނުގެ އިޢުތިރާފުން ރުޖޫޢަވުން ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި. އެހެންވީމަ ރުޖޫޢަވުން އެއީ ފަސޭހަ ކުރައްވާފަ އޮތް ކަމެއް. މީހާ އަމިއްލައަށް އެ ޙައްދު ތަންފީޒު ކުރުމަށް އަމިއްލައަށް ބޭނުންވެގެން އުޅޭ ޙާލަތެއްގަ އެކަން ތަންފީޒުވެގެން ދާނީ. އަދި ބައެއް ފިޤުހުވެރިން ވިދާޅުވޭ، އިޢުތިރާފުވާ މީހެއް މުސްތަޙައްބުވެގެން ވޭ ރުޖޫޢަވުން. އަދި މުސްތަޙައްބުވެގެން ވޭ ދުއްވާގަތުން ވެސް. ނުކްތާއަކީ ޝަރީޢަތް އެ ތަންފީޒު ކުރަމުން ދާ ވަގުތުގައި ވެސް އެ ޢިލްމުވެރިން ބަޔާން ކުރާފަ އެބަހުރި ނައްޞުތަކުގެ އަލީގަ މި ރަޙްމަތުގެ މަގުތައް އެއިން ސަލާމަތްވާނެ މަގުތައް. އެހެންވީމަ އެއްވެސް ޙާލެއްގަ އެ ޙުކުމެއް ތަންފީޒުވެގެން ދާނީ އެ ޖިނާޔަތް ހިންގި މީހާ އޭނާގެ ނަފްސުގެ މައްޗަށް އެ ޙުކުމް ތަންފީޒުވެގެން ބޭނުންވެގެން އުޅޭ ޙާލަތެއް. އެހެންވެގެން ނޫންތޯ އަލްޣާމިދިއްޔާ އަންހެން ބޭކަނބަލެއް ވަޑައިގެން ދަންނަވަނީ ތިމަންނަ ޒިނޭ ކޮށްފި. ތިމަންނަ ޙައްދު ޤާއިމް ކުރާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުވާލެއްވި. އޭނަ ދަންނަވަނީ ތި އުޅުއްވަނީ މާޢިޒް، ކަލޭގެފާނު ތި އުޅުއްވަނީ މާޢިޒް އަނބުރާ ފޮނުވާލިހެން ތިމަންނަވެސް ފޮނުވާލަން ހެއްޔޭ؟ ހަމަ އަމިއްލައަށް އެކަން އެ ޙައްދު ޤާއިމް ނުކުރެވިގެން އެބޭފުޅަކު އަމިއްލަ މި އުޅުއްވަނީ. އެފަދަ ޙާލަތްތަކުގަ އަމިއްލަ އިޢުތިރާފުން ސާބިތުވާ އެއްޗެހި ޤާއިމް ކުރެވިފަ އޮތީ. އަޅުގަނޑު ބަލަމާ ހިނގާ ވައްކަމުގެ ޙައްދު. ވައްކަމުގެ ޙައްދު ސާބިތުވެ ޢަދުލުވެރި ދެ މުސްލިމުންގެ ކިބައުން. ވައްކަމުގެ ޙައްދުގައި ދެބައި. އެއީ ﷲ ތަޢާލާ ޙައްޤު ކަމުގަވާ އަތްކެނޑުމުގެ ޙައްދާއި، އަދި އިންސާނުންގެ ހައްގުކަމުގަ މުދަލުގެ ބައި. މީހެއްގެ އަމިއްލަ އިޢުތިރާފުން ސާބިތު، ވައްކަމުގެ ހައްދު ސާބިތުވެފަ، ޤާޟީ އޭނާގެ އަތްކަނޑަން ޙުކުމް ކުރިޔަސް، އޭނާ އެ ތަންފީޒު ކުރުމުގެ ކުރީގަ އެއިން ރުޖޫޢަވެއްޖެކަމުގަ ވާނަމަ، ﷲ ތަޢާލާގެ ހައްގުކަމުގަވާ ވައްކަމުގެ ހައްދު ހިސާބުން ކެންސަލްވާނެ. އެކަމަކު، މުދަލުގެ ހައްގަށް ވެފަވާ އިޢުތިރާފް އެއަކުން ރުޖޫޢައެއް ނުވެވޭނެ. އެ މުދާ އޭނާ ދައްކަން ޖެހޭނެ. އެއީ އިންސާނެއްގެ ހައްގެއްކަމުގަ ވާތީ، އެ ހައްގުގެ ބައި އޮންނާނެ އެއްގޮތަށް. އެހެންނަމަސް އޭނާގެ އަތެއް ނުކެނޑޭނެ. މީހަކު ބުނެފާނެ ތީ ވަރަށް ހެއްވާ ކަމެކޭ. އޭނާގެ މައްޗަށް ހައްދު ސާބިތު ނުވެފަ ކީއްވެހޭ މުދާ ސާބިތުވީ؟ މުދާ ސާބިތުވާނެ އޭގެ އިޢުތިރާފުން. އޭނާ އިޢުތިރާފުން ރުޖޫޢަވީމަ ޝުބުހާއެއް މިހާރު އުފެދުނީ. އެހެންމަ ވައްކަމުގެ ހައްދު އޭނާގެ މައްޗަށް ޤާއިމެއް ނުކުރެވޭނެ. އެހެންނަމަސް މުދަލުގެ ހައްގު އޭނާ ދޭންޖެހޭނެ. އެއީ ޝުބުހާއެއް އޮތަސް އަޅުތަކުންގެ ހައްގުތައް ސާބިތުވާތީ. މީހެއްގެ މަރުގެ މައްޗަށް މީހަކު އިޢުތިރާފު ވެއްޖެކަމުގަ ވާނަމަ، އެއީ އިންސާނުގެ ހައްގެއް. އެ ހާލަތުގަ އޭނާގެ އިޢުތިރާފުން ރުޖޫޢަވިޔަސް މަރުގެ އަދަބު ދެމި އޮންނާނެ. އެއަކުން މީހަކަށް ރުޖޫޢައެއް ނުވޭނެ، އިޢުތިރާފު ޞައްޙަ ކަމުގަ ވާނަމަ. ފުރަތަމަ ވި އިޢުތިރާފަކީ ޞައްޙަ އިޢުތިރާފެއްކަމުގަ ވާނަމަ، އެ އިޢުތިރާފުން ރުޖޫޢައެއް ނުވެވޭނެ ޤިޞާޞްގެ މައްސަލަތަކުގަ. އެހެންނޫނީ ﷲ ތަޢާލާ ޚާލިޞް ހައްދުތަކުގަ މީހަކު އިޢުތިރާފު ވިޔަސް، އެ އިޢުތިރާފުގަ ދެމިހުރިހާ ހިނދަކު ޙުކުމް ދެމި އޮންނާނެ. އިޢުތިރާފުން ރުޖޫޢަ ވެއްޖިޔާމު، ޞަރީޙަ ބަހުން ރުޖޫޢަ ވިޔަސް، ދަލާލަތު ގޮތުން ރުޖޫޢަ ވިޔަސް، އެއިން ކޮންމެ ހާލަތެއްގަވެސް އޭނާގެ މަތިން މި ޢުޤޫބާ ކެންސަލް ވެގެން ދާނެ. އެހެން އަޅުގަނޑަށް މި ފެންނަނީ ޢާއްމުކޮށް މިއިން ކޮންމެ ޢުޤޫބާތަކާ މެދު ވާހަކަ ދެކެވޭއިރުގަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީޢަތުގަ ކޮންމެހެން ހަމަ އިންސާނުގެ މައްޗަށް ކޮންމެހެން އަދަބެއް ތަންފީޒު ކުރަން، ކޮންމެސް ގޮތަކުން އޭނަ މަރާލަން، ކޮންމެސް ގޮތަކުން އޭނަ އަތްކަނޑަން، ކޮންމެސް ގޮތަކުން އޭނަ ގުނަވަނެއް ކަނޑަން، އެހެން އޮންނަ ކަމެއް ނޫން އެކި ފަހަރެއްގަސް. ﷲ ގެ ޝަރީޢަތް ވަނީ އިންސާނަކަށް، އިންސާނީ ރަޙްމަތެއް ގޮތުގަ ބާވާލައްވާފަ. އެ ރަޙްމަތް ވަނީކީ ހަމައެކަނި ވަކި ފަރުދަކަށް ނޫން. އެއީ ޖިނާޔަތް ހިންގާ ފަރާތުގަ، ޖިނާޔަތް ތަޙުޤީޤު ކުރެވޭއިރުގަވެސް، އަދި ޖިނާއީ އަދަބު ތަންފީޒު ކުރެވޭއިރުގަވެސް، ﷲ ގެ ރަޙްމަތް ވަނީ އޭނާގެ ވަށާލައިފަ. އެހެންވީމަ، ޝަރީޢަތުގަ ހުރި މިފަދަ އަސާސީ ކަންކަން އަޅުގަނޑުމެން މުސްލިމުންނަށް ވަރަށް ބޮޑަށް އެނގެން އެބަޖެހޭ. އަޅުގަނޑު އަދިވެސް ދަންނަވާލަން ޙާދިސާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު، ވަރަށް މުސްކުޅި ޙާލަތަށް ގޮސްފައި ބޭކަލެއް. އެ ބޭކަލެއް ގާތަށް އެއްދުވަހުގަ މި ޖާރިޔާއަކު، އަންހެން ކުއްޖަކު އެ ބޭކަލަކު ބަލި ޙާލަތުގަ ގޭގަ އޮއްވަ، ގެޔަށް ވަދެ، ގޭތެރޭގަ އުޅުމުން ތެރޭ ކޮންމެސް މިކަހަލަ ފާޙިޝް ޢަމަލެއް ހިނގައިފި. ޙައްދު ޤާއިމު ކުރަން ޖެހޭ ފަދަ ޙާލަތެއް ދިމާވެއްޖެ. ބަލި ޙާލަތުގަވެސް. ޝައިޠާނާ އެ ދެމީހުން ދޭތެރޭ ފަސާދަކޮށް، ﷲ ޙަރާމް ކުރެ ފާޙިޝް ޢަމަލަކަށް އަރައިގެން ބަލި ޙާލަތުގަ، މުސްކުޅި ޙާލަތުގަ ވެސް. އިންސާނު. ދެން އެ ބޭކަލެއް ގާތަށް ބަލި ޙާލަތުގަ އޮންނާތީ ޒިޔާރަތް ކުރަން އަންނާނެތާ މީހުން. އައިމަ އެ ޒިޔާރަތް ކުރަން ވަޑައިގެން ބޭކަލުން ގާތުގަ މި ބޭކަލަކު މި ދަންނަވަނީ، ތިމަންނަ މިކަހަލަ ފާޙިޝް ކަމެއް ކުރެވިއްޖެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ދަންނަވާދޭށޭ މިކަމާ މެދު ކިހިނެއްތޯ ހަދާނީ. އެ ބޭކަލުން އެކަލޭގެފާނު އަރިހަށް ވަޑައިގެން ދަންނަވަނީ، ﷲ ރަސޫލާއޭ، މުސްކުޅި މީހެކޭ. މީނާ މިކަހަލަ ކަމެއް ވެއްޖެ ކިހިނެއް ހަދާނެ؟ އޭނާގެ އޮތީ ހަމައެކަނި ކައްޓާ ހަމައެއް. އިތުރު އެއްވެސް އެއްޗެއް ނެތޭ. ތިމަންނަމެން ނަގާގަނެގެން ގެނެސް އޭނަ ހަލާކުވާނެ. އެ ދަރަޖާގެ މީހެކޭ އޭނަ. ޙައްދެއް ޤާއިމު، އިޢުތިރާފު ވެއްޖެ. ޙައްދު ޤާއިމު ކުރަން ޖެހޭ. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިހިނެއްތޯ އިރުޝާދު ދެއްވީ؟ އެކަލޭގެފާނު ބައްލަވާ، އޭނަގެ ޙާލަތަށް ބައްލަވާ، ﷲ ގެ ޝަރީޢަތް ތަންފީޒު ކުރަން ޖެހޭނެ ދޮއްތޯ؟ އެކަމަކު އޭނަގެ ޙާލަތަށް އެކަލޭގެފާނު ރިޢާޔަތް ކުރެއްވި. ވިދާޅުވި، އޭނަ ގައިގަ ޙައްދު ޖަހާށޭ، އެއީ 100، 100 ފަހަރު ޖަހަން މި ޖެހެނީ. އެހެންވީމަ 100، އަޅުގަނޑުމެން މި ދިވެހިބަހުން ބުނަންޏާ އެއީ އިހާގަނޑު ދޮއްތޯ؟ އިހާގަނޑެއް މި ރުއްރުކުމެ އިހާ މި ހުންނަނީ ނޫންތޯ؟ ދަކިހާ އަޅުގަނޑުމެން ކިޔާ އުޅެނީ. އަޅުގަނޑު ތިޔަ ވިދާޅުވާ އިހާގަނޑު ހުންނާނެ ދަކިހާ ލާފަ ހުންނަ ބައިވަރު އެއްޗިހި މި ރުކުގަ. އެހެންވީމަ އޭގަ 100 އެތި އޮންނަ އެކަތިން ޖަހާ އެއްފަހަރު. 100 އެތި، އޭގެ ދަކިހާ ވައްގަނޑު 100 އެތި އޮންނަ އެއްޗަކުން އެއްފަހަރު އޭނަ ގައިގަ ޖަހާށޭ. 100 ފަހަރު، 100 ފަހަރު ވަކިވެގެން ޖަހާފިއްޔާ މީނަ ހަލާކުވާނެ. އެހެންވީމަ އެ ރަޙްމަތް މީ ޝަރީޢަތް. މީ ﷲ ގެ ޝަރީޢަތް. އެހެނެއްކަމަކު އޭގެ މާނައެއް ނޫން ފަހަރެއްގަވެސް ﷲ ގެ ޝަރީޢަތް ރަޙްމަތްވީމަ އަހަރުމެން ޙައްދު ދޫކޮށްލާށެކޭ ނޫން. ޙައްދު ޤާއިމު ކުރަން ޖެހޭނެ އޭނަގެ ޙާލަތަށް ރިޢާޔަތް ކުރުން އެއީ. އެކަލޭގެފާނު އެންގެވި ޖައްސަވާ. ޙައްދު ޖައްސަވާ. އެހެންނަމަވެސް، އެއްފަހަރުން ޖެހޭ ގޮތަށް އޭނަގެ ޙާލަތަށް ރިޢާޔަތް ކުރާ އެކަލޭގެފާނު ކަންތައް. އަރެ މީ ޝަރީޢަތަކީ، މީ ރަޙްމަތަކީ. އެހެންވީމަ އިސްލާމް ފަހަރެއްގަ ވެސް ހަމަ ކޮންމެސް ގޮތަކުން މީހާ ބައްދާ މީހާ ގައިގަ ތަޅާ އެއް ނޫން. އެމީހުން މި ޢިލްމާނިއްޔަތުގެ އަހުލުވެރިން އިސްލާމީ ޝަރީޢަތުގެ ސޫރަ ހަޑިކުރުމަށްޓަކާ މީސްތަކުންނަށް ދައްކަމުންދާ މަންޒަރު އެއީ. އެ ވާހަކަ ދައްކަނީ އެހެންވެގެން. އެއީ ބައެއް މީހުންނަށް ނޭނގި ތިބޭ، އަނެއްބައި މީހުންނަށް އެނގި ތިބޭ ހަމަ ގަސްތުގަ މީސްތަކުން އޮޅުވާލުމަށްޓަކާ އެ ވާހަކަ ދައްކަމުންދަނީ. ހަމައެއާއެކު އަޅުގަނޑު ކުރުކޮށްލާނަން، ވަގުތު އަޅުގަނޑުމެން މިހާރު މަތީ ހަމަވެގެން ގޮއްސަ. ޙައްދު ޤާއިމު ކުރުމަށް ފަހުގަ ވެސް އިސްލާމް އިޚްތިޔާރު ކުރާނެ ރަޙްމަތުގެ މަގު. އެގޮތުން ޙައްދަކީ އެ ފާފައިގެ ކައްފާރާއެއް. ޙައްދު ޤާއިމް ނުކޮށްވެސް ތައުބާ ވެއްޖެއްޔާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާނެ. އެހެންނަމަވެސް ޙައްދު ޤާއިމް ކުރެއްޖެއްޔާމު އަލުން ދެން އެމީހަކަށް ޤިޔާމަތްދުވަހު އެ ފާފައިގެ ސަޒާއެއް ނުލިބޭނެ ކަމަށް ޢިލްމުވެރިން ބުރަވެ ވަޑައިގަންނަވަނީ. ހަމައެހެންމެ ޒިނާއެއް ހިންގި މީހާޔަށް ފާފަ ފުއްސަން އެދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާފަ ވަނީ އެ ޙައްދު ޤާއިމު ކުރުމަށް ފަހުގަސް ވައްކަން ކޮށްގެން އަތްކެނޑި މީހެއްގެ މައްޗަށް އެކަލޭގެފާނު ހެޔޮދުޢާ ކުރެއްވި. އަދި ޒިނޭކޮށް ރަޖަމް ކުރުނު މީހާއާ މެދުގަ މީހަކު ނުބައި ބަހެއް ބުނުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް އިންކާރު ކުރެއްވި. އަދި އޭނާ އެވީ ތައުބާ އެއީ މުޅި ޖަމާޢަތެއް ބޮޑު ޤަބީލާގެ މައްޗަށް ބެހިވެގެން ދިޔަސް އެންމެންނަށް ފުދޭވަރުގެ ބޮޑު މަތިވެރި ތައުބާއެއް ކަމުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި. ރަޖަމް ކުރެއްވި. އަދި އެކަލޭގެފާނު އަންހެން މީހާގެ މައްޗަށް ކަށުނަމާދު ކުރެއްވި. ރަޖަމް ކުރައްވާފަ ކަށުނަމާދު ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަށުނަމާދަކީ އެއީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ މަތިވެރި ނަމާދެއް. ދުޢާ ކުރެއްވި، ހެޔޮ ދުޢާ ކުރެއްވި. އަދި އެއްޗެހި ގޮވި އަޞްޙާބު ބޭކަލުންނަށް ވެސް އެކަން މަނާ ކުރެއްވި. އަދި އެކަލޭގެފާނު ޚުދު ކަށުނަމާދު ކުރެއްވި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެއްބައި އަޅުގަނޑުމެން މިދިޔައީ އެއީ ޒިނާއެއް ހިންގި ފަރާތާ މެދު ހުރި ބައެއްކަހަލަ އޯގާތެރިކަމުގެ ވާހަކަތައް. ކުރުކޮށް ބަލާލަމާ ހިނގާ، މުޖްތަމަޢަށް ކޮންކަހަލަ އޯގާތެރިކަމެއްތޯ މީގަ ހުރީ؟ ޝައްކެއް ނެތް އަޅުގަނޑު ވަރަށް ގިނަ ވާހަކަ ދެކެވިއްޖެ އޭގެ ތެރޭގަސް. މުޖްތަމަޢުގެ އަމާންކަން ނެގެހެއްޓޭނީ ﷲގެ ޝަރީޢަތް ތަންފީޒުކޮށްގެން. ހުރިހާ ދިމާލަކުން. އެ ޝަރީޢަތަށްޓަކާ އަޅުގަނޑުމެން މުޅި ޝަރުޢީ ނިޒާމް އިސްލާމީ ޝަރީޢަތަށް އެބަ ލަވަން ޖެހޭ. ކޯޓުތަކުގަ ޙުކުމް ކުރަން ތިބޭ ފަނޑިޔާރުންނަކީ ﷲގެ ޝަރީޢަތުގެ ސިއްރުތައް ރަނގަޅަށް ދަންނަ ބަޔަކަށް ވާންޖެހޭ. ކީރިތި ޤުރުއާނުގެ ތަފްސީރާއި، އެ ޙުކުމްފުޅުތައް ނަންގަވާ ޢިލްމުވެރިން ވިދާޅުވެފައި ހުރި ބަސްފުޅުތަކާއި، ޙަދީޘް ޞައްޙަ ނުޞައްޙައާއި، ފިޤުހު ފޮތްތަކުގަ ޝަރީޢަތާ ބެހޭގޮތުން ލިޔެފައި ހުރި ނުޞޫޞުތައް އަމިއްލައަށް ދެނެގަނެވޭ ފަދަ މުޖްތަހިދުންނަށް ވާންޖެހޭ. ﷲގެ ޝަރީޢަތް ރަނގަޅަށް ދަންނަ، އިޖްތިހާދު ކުރެވޭ ދަރަޖާގެ ޤާޟީންނަށް ވާންޖެހޭ. ﷲގެ ޝަރީޢަތް ތަންފީޒު ކުރުމަށްޓަކާ އަދި ޢަދުލު އިންސާފު މީހުން ތެރޭ ޤާއިމު ކުރުމަށްޓަކާ. އެހެން ނޫނީ، ﷲގެ ޝަރީޢަތަށް ޢަދުލު އިންސާފެއް ޤާއިމެއް ނުކުރެވޭނެ، ވަޟުޢީ ޤާނޫނު ހަމައެކަނި ކިޔަވައިގެން. މިއަދު އަޅުގަނޑު ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ، މިހާރު އަނެއްކާ އަޅުގަނޑުމެން ތެރެއިން އައިސްފައި އޮތް މުޞީބާތެއް. ދިވެހިރާއްޖޭގެ ޤާނޫނީ ނިޒާމް ތެރޭގަ، ޝަރުޢީ ދާއިރާގަ، ޤާނޫނީ ވަކީލުކަން ކުރާ ބޭފުޅުންގެ ތެރޭގަ، ހަމައެކަނި ﷲގެ ޝަރީޢަތް، އިސްލާމީ ޝަރީޢަތް ކިޔަވައިގެން ތިބި މީހުންނަށް ޤާނޫނީ ވަކީލުކަމުގެ ހުއްދަ ނުދެވޭ އިޞްލާޙެއް މިހާރު ޑްރާފްޓް ކުރެވި މަޖިލީހަށް ލެވެން ތައްޔާރުވެފާނެ. ދެތިން ހަތަރު މަހެއް ވެއްޖެ އެކަންތައް ކުރިޔަށްދާތީ. ހަމަ ގައިމުވެސް ދެމަސް ވެސް ވެދާނެ. ޝަރީޢާ ބޭފުޅުން ކަންބޮޑުވުން ވަރަށް އެބައޮތް. ތިބޭފުޅުން މީޑިއާސް ފެނިވަޑައިގަންނަވާނެ ވާހަކަ. އޭގެ މާނައަކީ، ވަޟުޢީ ޤާނޫނު ކިޔަވައިގެން އަންނަ މީހާ ﷲގެ ޝަރީޢަތުގެ އެއްވެސް އެއްޗެއް ނުކިޔެވިޔަސް، ރާއްޖޭގެ ޝަރުޢީ ކޯޓުތަކުގަ ޤާނޫނީ ވަކީލުކަން ކުރެވޭނެ. ﷲގެ ޝަރީޢަތް ކިޔަވައިގެން އަންނަ މީހާ އޭނާޔަކަށް ނޯންނާނެ، ވަޟުޢީ ޤާނޫނު ނުކިޔެވޭ، ރާއްޖޭގެ ޤާނޫނު ނިޒާމް ތެރޭގަ ވަކާލާތު ކުރޭކަށް. ﷲގެ ޝަރީޢަތް ކިޔެވި މީހާ، ޝަރީޢަތް ކުރާނެ ގޮތާ، ހެކިބަސް ހޯދާނެ ގޮތާ، ކިހިނެއްކަން މައްސަލަ ސާބިތުކުރާ ހުރިހާ އެއްޗެއް ކިޔަވާފަ ހުންނަ. ކޮންމެ ނަމެއްގަ ވެސް އެއްޗެހި ކިޔަވާފަ، އެ ފަންނު ދަނެގެން ދިވެހިރާއްޖޭގެ 100% އިސްލާމީ ޤައުމެއް ރާއްޖޭގެ ޝަރީޢަތުގެ މައިގަނޑު މަޞްދަރަކީ، ޤާނޫނުތަކުގެ މައިގަނޑު މަޞްދަރަކީ އިސްލާމީ ޝަރީޢަތް ކަމުގަ ބުނެފަ އޮއްވަ، ޝަރީޢަތުގެ އަސްލުތަކަކީ ޤުރުއާނާ ސުންނަތާ އިޖުމާޢު ކަމުގަ ޤިޔާސް ކަމުގަ ބުނެފަ އޮއްވަ، އެ ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް ބިނާވެފަ ޝަރުޢީ ނިޒާމެއްގަ ޙުކުމް ކުރަން އިންނަ ޤާޟީއަށް ﷲގެ ޝަރީޢަތް ނޭނގި ކިހިނެއްތޯ ޙުކުމް ކުރާނީ؟ އެ ޝަރުޢީ މަޖިލިސްތަކުގަ ﷲގެ ޝަރީޢަތް ނޭނގި ކިހިނެއްތޯ ވަކީލުކަން ކުރާނީ؟ އަޖައިބެއް ދޮއްތޯ؟ އެކަމަކު އަދިވެސް އެކަން އޮތީ އެގޮތަށް. އެންމެ ފަހުން އަޑުގަދަވީމާ، މިހާރު ތިއްބެވި ބޭފުޅުންގެ ހުއްދަ ބާޠިލެއް ނުވާނޭ ބުނީ، އެ ހިސާބުން ނުފުދޭ ދޮއްތޯ؟ އެ ހިސާބުން ނިމުނީތޯ ދެން ރާއްޖޭގެ ޝަރީޢަތް ކުރުން؟ މިހާރު ރާއްޖޭގެ ތިއްބެވި ޝަރީޢަތް ކިޔަވަން ތިބި ބޭފުޅުންގެ އުމުރު ހަމަވީމާ ދެން ރާއްޖޭގެ ހުރިހާ މުޅި ނިޒާމުގަ ތިބެންވީ ހުސް ވަޟުޢީ ޤާނޫނު ކިޔަވަން ތިބި މީހުންތޯ؟ އެހެންވެގެން ނުވާނެ. ﷲގެ ޝަރީޢަތަށް ޙުކުމް ކުރެ، ﷲގެ ޝަރުޢީ ނިޒާމުގެ މައްޗަށް ބިނާވެފަ ދައުލަތެއް ކަމަށް ޤާނޫނު އަސާސީ ބުނާއިރުގަ، އެ ދައުލަތުގަ ޝަރީޢަތް ކުރަން، ޝަރީޢަތް ތަންފީޒު ކުރަން، ޙުކުމް ކުރަން، ވަކާލާތު ކުރަން ތިބޭ މީހުންނަކީ ﷲގެ ޝަރީޢަތް ދަންނަ ބައެއްކަމުގަ ވާންޖެހޭނެ. ޝަރީޢަތުގެ މަޖިލީހުގަ ޝަރީޢަތް ނުކިޔަވާ މީހުންނަކަށް ވަކާލާތު ކުރެވިގެން ނުވާނެ އަސްލުގަ. އޮންނަން ޖެހޭ ގޮތަކީ ވަޟުޢީ ޤާނޫނު ކިޔެވިޔަސް އިސްލާމީ ޝަރީޢަތް ކިޔަވައިގެންނޭ ރާއްޖޭގަ ކުރެވޭނީ. އެއީ މީކީ މިތާނގެ ޝަރުޢީ ނިޒާމަކީ ކޮމަން ލޯއެއް ނޫން 100%. މިތާނގެ ޝަރުޢީ ނިޒާމުގެ އަސާސެއްކަމުގަ އިސްލާމީ ޝަރީޢަތުގަ ބުނެފަ އޮންނަ ކަމަށްވެއްޖާ އެ ޝަރީޢަތް އެނގެން ޖެހޭނެ. މީ ވަރަށް ފަސޭހަ ވާހަކަ އަޅުގަނޑު ގަބޫލު ކުރޭ. އެހެންނަމަވެސް ބަޔަކަށް މިއަދު މިވެސް މައްސަލައެއް ނޫން. ހަމަ ދާންވީ މިހެން. އެހެންވެ ދުރާލާ، ދުރާލާ ރޭވިގެން ގޮސް ޤާޟީން ވެސް ހުސް ވަޟުޢީ ޤާނޫނު ކިޔަވާ ތިބި މީހުން. ޝަރުޢީ ދާއިރާގަ ވަކާލާތު ކުރާ އެންމެން ވެސް ހުސް ވަޟުޢީ ޤާނޫނު ކިޔަވާ ތިބި މީހުން. ދެން ކިހިނެއްތޯ ޝަރީޢަތަށް ޙުކުމް ކުރާނީ؟ ޝަރީޢަތް ނޭނގޭ މީހުން. އެއީ ވަޟުޢީ ޤާނޫނުތައް ކިޔަވައިގެން ތިއްބާ ވަރަށް ގިނަ ބޭފުޅުންނަކީ، ހުރިހާ ބޭފުޅުންނެކޭ ނުދަން، ވަރަށް ގިނަ ބޭފުޅުންނަކީ މިދެންނެވި ހުޅަނގުގެ މި ފަލްސަފާގެ ތެރެއިން ތައުސީރު ކޮށްފަ ތިބޭ މީހުން. އެމީހުންގެ ވާހަކައެއް ވަރަށް ބޮޑަށް އެނގިފަ ތިބޭ ވާހަކަތަކެއް. އަމިއްލަ މިއްޗި ކިޔާގެން ހޯދަން ނޭނގެންޏާ ބަޔަކު ދައްކާ ވާހަކަތައް ޤަބޫލު ކުރެވޭނީ. ވަޟުޢީ ޤާނޫނުތައް ކިޔަވައިދޭ މީހުން އިސްލާމީ ޝަރީޢަތާ ހަމަ ދެއްކި އެއްޗެއްތާ އެމީހުން އެނގޭނީ. އެއާ ބެހޭގޮތުން ލިޔެފަ ހުރި ފޮތެއްތޯ އެމީހުން އެނގޭނީ؟ އަމިއްލައަށް ވަދެ ޤުރުއާން ދިރާސާކޮށް، އަމިއްލައަށް ތަފްސީރު ފޮތްތައް ކިޔަވައިގެން އެނގޭނެ މަގެއް ނެތް. އެއީ އެކަމަށްޓަކާ އެނގެންޖެހޭ ޢިލްމެއް އެމީހުން އުނގެނިފައެއް ނެތް. ކިހިނެއްތޯ ޤާޟީ އިޖްތިހާދު ކުރަނީ، ކިހިނެއްތޯ ޤާޟީ ޙުކުމްތައް ނެރޭނީ ﷲގެ ޝަރީޢަތް އޭނައަށް އަމިއްލައަށް ވިސްނައިގެން ޤުރުއާން ނައްޞުތަކުން ނޭނގެންޏާ؟ ޤާޟީ ފުރަތަމަ މުޖްތަހިދަކަށް ވާން ޖެހޭ އަސާސީ ސަބަބެއް އެއީ. ޢިލްމުވެރިން ބަޔާންކުރޭ ޤާޟީގެ ސިފަތަކުގެ ތެރޭ ޤާޟީ ވާންޖެހޭނެ މުޖްތަހިދަކަށް. އޭގެ މާނަޔަކީ އަމިއްލައަށް ޤުރުއާނާ ސުންނަތުން ޙުކުމްތައް އިސްތިންބާޠު ކުރޭ މީހަކަށް ވާން ޖެހޭނެ. މިއަދު ފިޤުހުވެރިން ވިދާޅުވަނީ، އެފަދަ ޤާޟީން ނެތީމަ މަޖުބޫރީ ޙާލަތުގައި މުޤައްލިދުން، މުޤައްލިދުން މި ކިޔަނީ މަޒްހަބުތަކުގެ އިމާމުންނަށް ތަޤްލީދު ކުރާ މީހުން ޤާޟީ ކަމަށް އިސްކުރުން ހުއްދަވަނީ، އިޖްތިހާދު ކުރެވޭ ދަރަޖައަށް ޤާޟީން ނެތީމޭ. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ނެތީ ހަމައެކަނި އިޖްތިހާދު ކުރެވޭ މީހުން ނޫން. މަޒްހަބުތަކުގެ އިމާމުންނަށް ތަޤްލީދު ކުރަން އެނގޭ މީހުން ވެސް ނެތް. ދެން ކޮންތާކުތޯ ވަންނާނީ؟ އެއީ އިމާމުގެ ފޮތްތައް ކިޔާކަށް ނޭނގެ. މީ ހަގީގަތުގަސް މައްސަލައެއް. ﷲގެ ޝަރީޢަތުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު އެ އަޅުގަނޑުމެން މުޅި މުޖްތަމަޢު އެއްކޮށް ވަށާޖެހެން އެބަ ޖެހޭ. އެންމެން އެ ޝަރީޢަތް ދަންނަން އެބަ ޖެހޭ. ޤާނޫނު ހަދާ މީހުން ވެސް، ތަންފީޒު ކުރާ މީހުން ވެސް، ތަޙުޤީޤު އިދާރާތަކުގެ މީހުން ވެސް އެބަ ޖެހޭ ﷲގެ ޝަރީޢަތް ރަނގަޅަށް އެނގޭ. އެހެންވީމާ، އެއީ މުޖްތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަން، އުންމަތް ހަލާކުވެ ނުދިޔުމަށްޓަކާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ އިރުޝާދެއް، ޙައްދުތައް ޤާއިމު ކުރެވިގެން ދަންޏާ، ﷲގެ ޝަރީޢަތް އެ މުޖްތަމަޢެއްގަ ދެމި އޮންނާނެ. އެ ޙައްދުތައް ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ، މުޖްތަމަޢުގަ ގެއްލި ހަލާކުވެގެން ދާނެ. މި ޙަދީޘް ދަންނަވާފަ އަޅުގަނޑު ނިންމާލާން ފިލާވަޅު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ މީހަކު ޙައްދެއް ޤާއިމު ނުކޮށް ކެންސަލް ކުރުމަށްޓަކާ އައިސް ދެންނެވީމާ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، "أتشفع في حد من حدود الله؟" ﷲ ތަޢާލާގެ ޙައްދެއް ކެންސަލް ކުރުމަށްޓަކާހޭ އައިސް ތިމަންކަލޭގެފާނު އަރިހުގަ ތިޔަ ޝަފާޢަތްތެރިވަނީ އެކަން ކެންސަލް ކުރުމަށްޓަކާ؟ ޙަދީޘް ކުރެއްވީ ކީކޭތޯ؟ "إنما أهلك الذين قبلكم"، ތިބައިމީހުން ކުރިން އިސްވެގޮސްފި މީހުން ހަލާކުވެ ދިޔައީ، "أنهم كانوا إذا سرق فيهم الشريف"، އެމީހުންގެ ތެރެއިން މާތް މަތިވެރި މީހާ ވައްކަން ކޮށްފިއްޔާމު، "تركوه"، އޭނާ ދޫކޮށްލައޭ. "وإذا سرق فيهم الضعيف"، އެމީހުންގެ ތެރެއިން ނިކަމެތި މީހާ ވައްކަން ކޮށްފިއްޔާމު، "أقاموا عليه الحد"، އޭނާގެ މައްޗަށް ޙައްދު ޤާއިމު ކުރޭ. މިއަދު މިހެން ނޫންތޯ މިވަނީ؟ ޢިއްޒަތާ ޝަރަފާ މަކާނަތުގެ އަހުލުވެރިން މައްޗަކަށް ޝަރުޢީ އުސޫލެއް ޤާނޫނެއް ނުހިނގާ. ނިކަމެތި ފަގީރުން ޖަލުގަ އަޅުގަނޑުމެން ހައްޔަރުކޮށް ތިބެނީ އަބަދުސް. އެހެން ވެއްޖާއިމަ މުޖްތަމަޢުތައް ވަރަށް އަވަހަށް ހަލާކުވެގެން ދާނެ. ޢަދުލު އިންސާފަކީ އެއީ އެންމެންގެ މައްޗަށް ހަމަހަމަ އުސޫލަކުން އޮންނަން ޖެހޭ އެއްޗެއް. އެއް ނުބަލާނެ. އެހެން ވެގެން ނޫންތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއާ ބެހޭގޮތުން ޙަދީޘް ކުރޭ އަޅުގަނޑުމެން އެންމެން ދަންނަ ޙަދީޘް. "والله لو أن فاطمة بنت محمد سرقت لقطعت يدها." މުޙައްމަދުގެފާނު ދަރިކަނބަލުން ފާޠިމަތުގެފާނު ވައްކަން ކުރެއްވިޔަސް ތިމަން ކަލޭގެފާނު އެކަމަނާގެ އަތްޕުޅުވެސް ކަނޑުވާހުށީ. މިއެއް ނޫންތޯ ޢަދުލު އިންސާފަކީ؟ މީހެއްގެ ޙަސަބާ، ނަސަބާ، ޖާހާ، ޝަރަފާ، މަޤާމުން އެ ޙުކުމުން އިސްތިސްނާވާނަމަ، އުއްމަތަށް ކައުކުރެއްވި ސާހިބާގެ ދަރިކަނބަލުން އިސްތިސްނާވީސް. އެއްވެސް މީހަކު އޭގެ ނުބެލޭނެ ކަލޭގެފާނު އެންގެވި. އެއީ ކޮންމެ ކަމުގަ ވެސް އެއީ އިސްލާމް ގެނެސްދެއްވާފަ މަތިވެރި ޢަދުލުވެރި ނިޒާމަކަށް. އެހެންވީމަ، ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި އުސޫލުތައް އަޅުގަނޑުމެން ތެރޭގަ ހިފެހެއްޓިއްޖެއްޔާ، މީހަކު މަރަން ގަސްތުކުރާ މީހާ ވެސް އޭނާ މަރާލެވިދާނެތީ، އޭނާ އަމިއްލަ ނަފްސުގެ ސަލާމަތަށްޓަކާ އެހެން މީހަކު ނުމަރާނެ. މީހެއްގެ ކަންފަތަށް ބޮލަށް ގެއްލުމެއް ދޭން ގަސްތުކުރާ މީހާ ވެސް އޭނާގެ ބޮލާ ކަންފަތް އޭގެ ޒަރީޢާއިން ހަލާކުވެގެން ދާނެކަން ޤަބޫލު ކުރަންޏާ، އޭނާ އޭނާ ކަންފަތް ބަހައްޓަން ބޭނުންވާތީ، އޭނާ އޭނާގެ ލޯ ބަހައްޓަން ބޭނުންވާތީ، އޭނާ އޭނާގެ ނޭފަތް ބަހައްޓަން ބޭނުންވާތީ، އެހެން މީހުންގެ ނޭފަތާ ކަންފަތާ ލޮލާ ބަހައްޓާގެން އޭނާ ދުނިޔޭގަ އުޅޭނީ. ޝަރީޢަތް ބުނަނީ، އެންމެންނަށް އޮތް ހައްގެކޭ ލޮލުން ބެލުމުގެ ފުރުޞަތު، އެންމެންނަށް އޮތް ހައްގެކޭ ނޭފަތުން ވަސްދުވުމުގެ ފުރުޞަތު، އެންމެންނަށް އޮތް ހައްގެކޭ ކަންފަތުން އަޑުއެހުމުގެ ފުރުޞަތު. އެކަމަކު އަނެކާ އަޑުއެހުމުން މަޙްރޫމުކޮށްފަ ތިބާ ކަންފަތެއް ނުހުންނާނެ. އަނެކާގެ ބެލުން މަޙްރޫމުކޮށް ލޯ ކޮނެފަ ތިބާގެ ލޮލެއް ނުހުންނާނެ. ތިބާގެ ލޯ ބަހައްޓަން ބޭނުމިއްޔާ އަނެކާގެ ލޯ ރައްކާތެރިވާށޭ. އެހެންވީމާ، އޭނާޔަށް ވާނީ މުޅި މުޖްތަމަޢުގެ ހުރިހާ މީހުންގެ ލޯ ވެސް އެއީ އޭނާގެ ލޯ ކަމުގަ. އޭރުން ދެލޯ ނޭދި އެދޭ ފަދައިން ބަލާނީ އެހެން މީހުންގެ މަސްލަހަތަށް ވެސް. އެހެން ނޫނިއްޔާ، ޖިނާއަތް ހިންގާ މީހާ އޭނާ އުޅެންވީ. މަރުވެގެން ދާ މީހާގެ އެއްވެސް ހައްގެއް ނެތް. އެއީ އިސްލާމީ ޝަރީޢަތް ޤަބޫލު ކުރާ އުސޫލެއް ނޫން އެއީކީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.